ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน มาปะกั๋นแถมแล้วเน่อ มาปะกั๋นแถมแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านอู้จ๋าภาษาธรรมกำเมือง มาปะกั๋นวันนี้เป๋นค่ำคืนของวันปุ๊ธตี้ 4 เดือนตุลาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือน 12 เหนือแฮม 5 ค่ำ พร่ำว่าเป๋นวันปุ๊ธก๋างสัปดาห์ แล้วก็เป๋นสัปดาห์ต้นเดือน เป๋นประจ๋ำทุกวันปุ๊ธ สัปดาห์ต้นเดือน มาปะกับรายก๋านอู้จ๋าภาษาธรรมกำเมือง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ คลื่นสีขาวเปื้อจาวประชาปิ๊กมาแถมแล้ว เสียงดังแจ้วแจ้ว ม่วนอกม่วนใจ๋ จักได้สบายสุขใจ๋เมื่อเฒ่า ได้เวลาเถิงหลังจากกิ๋นข้าว หมู่เฮามาปะธรรมะ ฟังกั๋นแล้วบ่ดีลดละ หื้ออยู่ถ้อยต๋ามธรรม ฟังกั๋นจัดนัก ฟังเป๋นประจ๋ำ ฟังอยู่ตึงวัน สุขใจ๋กู้ผู้ สุขใจ๋กู้ผู้ ใค่เฮียนใค่ฮู้ ใค่อู้ใค่เขียน หมั่นฮ่ำหมั่นเฮียน วิชาเอกอ้าง หื้อใจ๊ปัญญา ฟันฝ่าสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ผิดศีลพระพุทธ สุจริตสู้จีวี เถิงจักยากไร้ หันในศักดิ์ศรี หวังผลความดี สืบโลกไปหน้า สืบโลกไปหน้า ธรรมะสวัสดี ทุกท่านทุกคน ต้อนรับทุกท่านเข้าสู่รายก๋านสาระธรรมะยามค่ำคืน จะไปฟั่งไปก้ายไปนายกั๋นเตื้อเน่อ วันนี้นะ มาปะกั๋นอยู่สามช่วงเวลา ช่วงเจ๊าก็ตี 5 เถิง 6 โมง ช่วงบ่ายช่วงแลงตะกี้ บ่าย 3 เถิง 5 โมง เหมือนตะกี้ก็คือบ่าเดี่ยวนี้บ่ได้ ตี้จริงก็ได้พักตึง 2-3 ชั่วโมง แต่ความฮู้สึกนี่มอก 30 นาทีเนาะ เมื่อแลงตะกี้อะ 5 โมง ก็หามาปะกั๋นตะกี้นี่บ่ได้ ญาติโยม บ่าเดี่ยวก็ 2 ทุ่มแล้วเนี่ย วันเวลามันโวยเนาะ ญาติโยม ฟังรายก๋านจบแล้วก็ 4 ทุ่มกั๋นเดี่ยวก็เข้าตี้นอนพักผ่อน หลับเหียตื่น วันพูกก็แจ้งแถมอะ วันเวลามันโวย ญาติโยมต้านตังหลาย ขอบคุณอนุโมทนากับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตังบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังกั๋นได้ ตังแม่สาย จังเจียงฮาย ญาติโยมตังป่าแดด อำเภอพาน ตังแม่จัน เจียงของ เจียงแสน พะเยา ลำปาง เมืองน่าน เมืองแป้ ละปูน เจียงใหม่ ฮับฟังกั๋น โอ้ กว้างขวาง เป๋นตี้อนุโมทนา ครูบาอาจ๋ารย์ก็สลับสับเปลี่ยนกั๋นมา นำธรรมะ หื้อกับศรัทธาญาติโยม ในค่ำคืนนี้ ก็อาตมาภาพ พระครูอภิวัฒนวิกรม มาปะมาปบญาติโยมต้านตังหลาย เดือนไหนมาปะกั๋นเหียวัน เนี่ย เดือนนึ่งนี่ เดือนมาปะกั๋นทุกวันปุ๊ดต้นเดือน วันปุ๊ดหน้าก็เป๋นพระคุณเจ้าต๋นอื่นไป ปุ๊ดตี้สองนี่ก็จะเป๋นพระเดชพระคุณต้านเจ้าคุณพระสุวรรณเมธี ปุ๊ดตี้สามก็เป๋นต้านพระครูสิริธรรมบัณฑิต ปุ๊ดตี้สี่ ปุ๊ดสุดท้ายก็เป๋นต้านพระมหานพดลสุวรรณเมธี ตี้เปิ้นจัดรายก๋านจบไปตะกี้ แล้วรายก๋านของเปิ้นนั้นก็มีทุกวันปุ๊ด เวลา 19 นาฬิกาเถิง 20 นาฬิกา ทุ่มเถิง 2 ทุ่ม ต้านอาจ๋ารย์นพดล พระมหานพดลสุวรรณเมธีเปิ้นจัดรายก๋านอยู่ แล้วก็วันปุ๊ดเมื่อคืน ในสัปดาห์สุดท้ายของเดือน อาตมาภาพก็ได้ถวายเวลาหื้อเปิ้น วันอื่นๆ ก็มีครูบาอาจ๋ารย์รูปอื่นสลับสับเปลี่ยนกั๋นมา อย่างวันพูกวันผัดนี่ก็เป๋นหลวงพ่อพระครูนิวิฐศีลสังวร หลวงพ่อเจ้าคณะอำเภอเวียงป่าเป้าวัดห้างต่ำ ในวันผัด วันศุกร์ก็หลวงพ่อเจ้าคณะอำเภอฝาง หลวงพ่อพระครูสุจิตานุรักษ์ หลวงพ่อเจ้าคณะอำเภอฝาง วันศุกร์ วันเสาร์ก็เป๋นต้านพระครูปริยัติรัตนโชติ วัดฮ่องกู่เวียงป่าเป้า วันอาทิตย์ก็เป๋นต้านพระอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี รายก๋านธรรมะจากยอดดอย ส่วนวันจั๋นทร์ก็ยอดดอยเหมือนกั๋น วันจั๋นทร์นั้นก็เป๋นตุ๊ลุงดอย หลวงปู่พระครูปฏิภาณธรรมทิน ทุกวันจั๋นทร์ วันก๋านก็ต้านสมชาติ ชาตะปัญโญ เสน่ห์กาหลง เป๋นค่าว เป๋นเครือ เป๋นจ๊อย เป๋นค่าว วันก๋าน วันปุ๊ดนี่ก็มาปะอาตมาภาพ นะ สลับสับเปลี่ยนกั๋นอย่างนี้ ญาติโยมก็ได้ฟังอะหยังตี้หลากหลายดี แล้วก็รอฟังลุ้นเอา วันพูกจะเป๋นใผ วันฮือจะเป๋นใผ ได้ฟังหลากหลาย ก็ม่วนอกม่วนใจ๋เนาะ บางท่านก็เกียมตั๋วจะเข้านอนแล้ว บางท่านบางคนก็ยังบ่นอนเตื้อเจ๊าอยู่ นะ ก่ำลังอาบน้ำแล้วนี่ จับปอดี อาบน้ำแล้วก็เกียมตั๋วจะเข้านอน เปิดวิทยุฟังไปตวย ก็เป๋นตี้น่าอนุโมทนา นอนฟังก็ได้เน่อ นอนฟังก็ได้ นั่งฟังก็ได้ บางท่านก็ทำก๋านทำงาน มีภารกิจก๋านงานก็ทำไปนะ ญาติโยม เอาความสะดวกสบายนะ เอาความสะดวกของญาติโยมท่านตังหลายว่าเน่อ ญาติโยมว่ากั๋นต๋ามความจริงแล้ว คนเฮาเกิดมาก็ต้องเปิ้งป้อเปิ้งแม่ ต่อมาก็เปิ้งครูบาอาจ๋ารย์ แต่ว่าป้อแม่ครูบาอาจ๋ารย์ ต้านก็เป๋นตี้เปิ้งหื้อเฮาได้บ่เมินบ่นาน นะ บ่เมินบ่นานเปิ้นก็จากเฮาไป อยู่ตี้โฮงเฮียนก็ครูบาอาจ๋ารย์ก็เกษียณไป เป๋นรุ่นเป๋นรุ่น ป้อแม่เมินไปเมินไปก็เฒ่าแก่ไป นะ ญาติโยม สักเตื้อก็ป่อยหื้อเฮาต่อสู้โลกต่อไปแถม แม้บางท่านป้อแม่จะละทิ้งมรดกไว้หื้อ มีทรัพย์สมบัติมากมาย มีทรัพย์สินละไว้หื้อ หื้อลูกหื้อหลานนักเต้าใดอย่างใดก็ต๋าม กาว่าทิ้งเงินสดไว้หื้อกี่ล้านก็ต๋ามนะ ถ้าตั๋วของลูกนี่บ่เอาใจ๋ใส่ เหลวไหล เอาก้ากิ๋นก้าแอ่วเที่ยวเตร่เผาผลาญทรัพย์สมบัติ บ่เมินบ่นานก็ก๋ายเป๋นคนอนาถา ก็คือเป๋นคนตี้หาตี้เปิ้งตี้ไหนบ่ได้ ฉะนั้นป้อแม่ตี้ผ่อหันก๋านไก๋ เปิ้นบ่ได้สนใจ๋ว่าจะมีมรดกทรัพย์สินหยัง ป้อแม่ตี้เปิ้นมองก๋านไก๋ เปิ้นจะพยายามฝึกฝนอบรมลูกหื้อฮู้จักฮับผิดชอบ ฝึกฝนลูกหื้อฮู้จักเปิ้งตั๋วเอง โดยตี้ใจ๊สติปัญญาศึกษา นะ เจื้อว่าป้อแม่จะ เถิงแม้ว่าแตกก๋ายสลายขันธ์ไปหมดแล้วนี่นะ เถิงแม้ว่าเปิ้นจะละสังขาร เปิ้นจะจากไปแล้วเนี่ยนะ ญาติโยมก็สามารถอยู่ได้ในโลกนี้นะ ดังกำบาลีว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งแห่งตน ผู้มีปัญญาต้องพยายามฝึกฝนอบรม นะ ญาติโยม ก๋านเปิ้งตั๋วเองก็หื้อเปิ้งตลอดไป ฝึกฝนทำตั๋วเองหื้อเป๋นตี้เปิ้งของตน พยายามทำตนหื้อเป๋นคนดี มีคุณธรรม นะ คนเฮาเมื่อมีดีอยู่ในตั๋ว ก็ได้จื้อว่าเป๋นคนดี เพราะมีคุณธรรม เป๋นคนศักดิ์สิทธิ์ คนเฮาถ้าว่าศักดิ์สิทธิ์เนี่ย ตกน้ำบ่ไหล ตกไฟไหม้ นั่นคือคนดี คนดีเปิ้นวัดกั๋นตี้ไหน เปิ้นก็วัดกั๋นตี้ความกตัญญู นี่ ญาติโยม นะ นอกจากจะเป๋นตี้เปิ้งแก่ตั๋วเองแล้ว ก็ยังเป๋นตี้เปิ้งหื้อคนอื่นได้แถมตวย เพราะเป๋นคนมีหลัก นะ หลักของคนก็คือคุณธรรม ศรัทธาญาติโยม ญาติโยมต้านผู้ฟังตังหลาย คงปฏิเสธบ่ได้ว่า คนเฮามีตั๋วมีต๋นเพียงคนเดียวนะ ถ้าตั๋วของเฮาเกิดไปทำผิดพลาดเสียท่าเสียที สมมุติว่าเฮาไปทำบ่ดี นะ อย่างกรณีออกข่าวเนี่ย ดังไปทั่วโลกอะ ละอ่อนเด็กชายอยู่นะ อายุ 14 ว่ะ โอ้ เอาปืนไปยิงตี้ห้าง ต๋ายไปสองราย บาดเจ็บแถมหลาย โอ้ ผลกระทบบ่ใจ้ก้าตั๋วเก่านะ โอ้ ภาพลักษณ์ประเทศเสียหมดเลย เปิ้นก่ำลังจะมาแอ่วเนาะ บางคนก็ยกเลิกไปอะ บ่แอ่วละ เมืองไทยบ่ปลอดภัย ไปแอ่วห้างก็บ่ปลอดภัย โดนปืนยิงเหีย ออกข่าวมาอะ ญาติโยม ก็บ่ใจ้ลูกคนตุ๊กนะ ลูกคนรวยก่อนน่ะ ญาติโยม เอามาผ่อทีวีเนี่ย มันเป๋นอุทาหรณ์เน่อ หื้ออยู่กับลูกกับหยัง หื้อสังเกต จะไปเอาก้าก๋านก้างานเขาเจ้น จะไปเมาเอาก้าเงินก้าทอง บ่ไปสังเกตผ่อลูกผ่อหลาน แอ่วผ่อเขา แอ่วหาเขา ติดไหนไปแอ่วหาเขา เขาพักไหน พักหอก้า อยู่ในห้องก้า บางทีละอ่อนมันเขาเล่นเกมน่ะ ละอ่อนบ่าเดี่ยวนี่ เล่นก้าเกมแล้วก็ไปติดเกมอะ เกมนั้นมันเป๋นเกมยิงปืนน่ะ มันก็เลยฮึกเหิมอะ ใจ๋ฮึกเหิมอะ ก็นึกว่าความจริงอะ เนี่ย เอาตั๋วเก่าไปเล่นในเกม ก็เลยดึงตั๋วเกมออกมาแหละ สวมวิญญาณ สวมวิญญาณมือปืน แล้วก็นึกว่าเป๋นเกมอะ มันบ่ใจ้อะ ความจริงเนี่ย โอ้ ญาติโยมมากึ๊ดผ่อเนี่ย โอ้ ก็ต้องตรวจตราเน่อ ข่าวออกมาอย่างอี้แล้วก็เป๋นอุทาหรณ์ หื้อป้อหื้อแม่หลายๆ คน จะไปเอาเลี้ยงก้าก๋าย เฮาต้องเลี้ยงใจ๋ผ่อกอยเขา หื้อความอบอุ่นเขา ตรวจผ่อห้อง เถิงเวลาหลับก็คือหลับ นะ บ่ใจ้ว่าหื้อเลยวันเลยคืน เนี่ย เนี่ย ญาติโยม อันตราย ก็เป๋นอุทาหรณ์หื้อกับหลายๆ คนได้ นะ ข่าวตี้ออกมานี่นะ โอ้ นักท่องเที่ยวก่ำลังจะมา เศรษฐกิจกา นักท่องเที่ยวกา ก่ำลังจะฟื้นตั๋ว โอ้ ญาติโยม เมืองไทยเนี่ย ดังไปทั่วโลกไปเลยอะ ข่าวออกทั่วโลกไปเลยอะ เนี่ย เนี่ย ญาติโยมต้านตังหลาย สมมุติว่าเฮาทำเสีย เถิงขนาดเสียคน ก็ฮ้องว่าเสียผู้เสียคน หรือว่าไปทำผิดกฎหมาย โดนเจ้าหน้าตี้จับกุม ส่งฟ้องศาล ต้องคำพิพากษา ก็ต้องไปอยู่ในคุกในตารางอะ ก็ต้องเอาเข้าไปตึงตั๋ว ก็คือเอาตั๋วของตั๋วเก่านี่นะ เข้าไปในคุกในตาราง เข้าไปหมดตั๋ว จะเข้าไปเกิ่งเดียวก็บ่ได้ เพราะว่าเฮามีตั๋วมีต๋น มีคนเดียว มีตั๋วเพียงคนเดียว นะ บ่มีอะไร หรือถ้าเฮาทำดีจ๋นได้ดี ก็ตั๋วของเฮานี่แหละ ได้ฮับความดี ยกตั๋วอย่างทำดีเถิงขนาดได้เป๋นเจ้าคนนายคน เป๋นครูบาอาจ๋ารย์ เป๋นข้าราชก๋านเนาะ มันก็ดีตึงตั๋วนะ ดีเต๋มตั๋วนะ ญาติโยมนะ บ่ใจ้ว่าดีเกิ่งเดียว ฉะนั้นญาติโยมนะ เป๋นสิ่งตี้เฮาจะนำมาพิจารณา เฮาจะไปสู่สุคติหรือว่าทุคคติ เฮาต้องอาศัยตั๋วเฮานี่นะ ฉะนั้นตั๋วเฮาก็เลยเป๋นผู้ก๋ำหนดเส้นตางจีวิตของตั๋วเก่า ตั๋วเฮานี่เป๋นผู้เลือกเส้นตางของตั๋วเก่าเฮานะ ว่าจะไปสุคติ ไปสู่ความสุขกา กาว่าไปสู่ทุคคติ ก็สุดแต๊แต่ว่าเฮาจะเป๋นผู้ก๋ำหนด เฮาจะเป๋นผู้เลือกนะ ญาติโยมจะไปไหนนะ จะเป๋นผู้มีเกียรติกา จะเป๋นผู้บ่มีเกียรติกา เอ้ยนะ ก็เฮาจะต้องเลือกเดินทาง เลือกเดินทางด้วยตั๋วเอง ท่านผู้ฟังญาติโยม ฉะนั้น ตั๋วเฮาเนี่ยต้องใคร่ครวญไตร่ตรองหื้อรอบคอบก่อนทุกครั้ง ก่อนตี้เฮาจะทำ จะพูด จะคิด เพราะถ้าทำผิด อู้ผิด กึ๊ดผิดแล้ว มันก็หมดเลยนี่ ญาติโยม ต้านสาธุชน เสี้ยงหมดลึงนะ ญาติโยม ในพระพุทธศาสนานี่ พระสัมมาสัมพุทธเจ้านะ เปิ้นได้ตรัสสอนไว้นะ บาปคือความชั่ว ความบ่ดี ความชั่วร้าย ถ้าผู้ใดทำบาปโดยตั๋วของตั๋วเก่าแล้ว ตั๋วของเขาก็ย่อมเป๋นบาป บาปในตี้นี้ก็คือความเศร้าหมองนะ บ่มีใผจะมาไถ่บาปหื้อเขาได้ แล้วบาปตี้เขาทำด้วยตั๋วเองนะ เขาจะต้องฮับผิดชอบ ฮับกรรม ฮับบาปนั่นไป จะไปอาบน้ำล้างเนาะ บ่มีบ่อน้ำอันใด บ่มีแม่น้ำอันใดจะมาชำระหื้อมันหมดใสได้นะ ญาติโยมนะ คนทำบาปเองย่อมเศร้าหมองเอง เมื่อตั๋วเองทำแล้วนะ แม้ใผจะจับบ่ได้ไล่บ่ตัน ก็ฮู้แก่ใจ๋ตั๋วเอง ตั๋วเป๋นคนผิด จิตก็เศร้าหมองนะ วิธีจะป๊นเนี่ย ญาติโยม ก็คือบ่ต้องไปแตะต้อง คือบ่ทำเสียเลย อันความบ่ดี อันความชั่ว อันบาปเนี่ย บ่ทำเสียเลยดีกว่า จะต้องเก๋งกั๋วบาปตี้จะมาเผาลนใจ๋เฮา เมื่อเฮาบ่ทำแล้วเนี่ย มันก็ยังจะบ่ทำเฮาได้ เป๋นผู้บริสุทธิ์ แม้จะมีใผมากล่าวตู่ใส่ความ ว่าเฮาเป๋นผู้บ่ดี เฮาเป๋นผู้มีความชั่ว เฮาบ่บริสุทธิ์ สุทธิอสุทธิปัจจตัง บริสุทธิ์หรือบ่บริสุทธิ์ ดีหรือบ่ดี ก็ฮู้ได้เฉพาะต๋นเนี่ย เฮาก็พิสูจน์ได้ด้วยตั๋วเองนะ ญาติโยม ฉะนั้นขอหื้อญาติโยม ต้านสาธุชนทุกคนทุกท่านต้องระวัง ระวังบ่ดีเผลอไปทำความชั่ว ระวังบ่ดีเผลอไปทำบาปทำกรรม ถ้าทำบาปทำกรรมเข้าไปเหียแล้วเนี่ย ใผจะฮู้ก็ต๋าม บ่ฮู้ก็ต๋าม ตั๋วเฮาเองเป๋นคนฮู้ ตั๋วเองต้องตำหนิตั๋วเองได้ เฮาจึงเศร้าหมองเอง ญาติโยม เมื่อเฮาบ่ได้ทำอะหยังตี้มันเป๋นบาปเป๋นกรรม เฮามีสติอยู่ตลอดเวลา เฮาก็จะหมดจดเอง แม้จะมีใผมาใส่ร้ายป้ายสีอย่างใด เฮาก็หมดจดอยู่นะ น้ำลายของคนอื่นนี่ จะมาทำหื้อเฮาเศร้าหมองบ่ได้ เพราะเฮาฮู้แก่ใจ๋ว่าเฮาบริสุทธิ์ แม้ในก๋านกระทำความดีหรือก๋านทำบุญอันใด ใผจะฮู้ก็ต๋าม บ่ฮู้ก็ต๋าม ใผจะมาประกาศก็จ้าง บ่ประกาศก็จ้าง แต่ว่าเฮาฮู้ด้วยตั๋วเอง ว่าเฮาทำแล้ว เฮาฮู้ตั๋วเฮาว่าเฮาได้ทำดีแล้ว เฮาได้ทำบุญแล้ว เฮาได้อิ่มใจ๋ เฮาได้สุขใจ๋ บุญนั้นก็บ่จ๋ำเป๋นต้องไปเป่าประกาศโฆษณาอะหยัง มันมีอยู่ในตั๋วของเฮานี่ ญาติโยม นี่ก็ขอฝากเป๋นสาระเอาไว้คั่นเวลา ต่อไปก็มาฟังนิทาน ฟังนิทานเน่อ นิทานนี่จะมีอยู่สี่เรื่อง ถ้าเวลาปอ อันนี้ชั่วโมงแรกนี่ก็สองเรื่อง ชั่วโมงตี้สองก่อนนอนก็แถมสองเรื่อง ถ้าเวลาบ่ปอก็เอาชั่วโมงละเรื่อง เพราะว่าจะต้องสอดแทรกธรรมะตวย กำเดียวถ้าเล่านิทานจบก็คงจะปอดีก่อน 3 ทุ่มน้อยๆ ญาติโยมได้โทรมา แต่ต๋อนนี้บ่ต้องโทรมาเตื้อ ฟังนิทานจบเรียบร้อย ก็ก้อยโทรมา เมื่อฮับสายเรียบร้อยก็พักเหียสักกำเนาะ พักดื่มน้ำ ฉันน้ำ แล้ว 3 ทุ่มป๋ายเฮาก็มาฟังธรรมะกล่อมนอน บางคนฟังไปก็เผลอหลับไป ก็บ่เป๋นหยังก็ นอนไปอาจจะหลับไปก็อาตมาก็ซ้ำได้บุญนะ เป๋นส่วนนึ่งหื้อญาติโยมได้หลับฝันดี หื้อญาติโยมได้นอนหลับม่วนแน่ ฟังเพลินไปก็หลับไปเน่อ บ่มีปัญหา บุญวาสนาบารมีของคนเฮานี่ มันแตกต่างกั๋นญาติโยม บางคนก็มีนัก บางคนก็มีน้อย นะ ต๋ามหน้าบุญ บุญนำกรรมแต่ง นะ เปิ้นว่านะ กำโบราณเปิ้นว่าอย่างอี้ แล้วแต่กรรมของใผของมันนะ ถ้าเป๋นบุญนี่เปิ้นฮ้องกรรมดี นะ ถ้าว่าเป๋นบาปมันเป๋นกรรมบ่ดี บุญนี่ขาว บาปนี่มันดำ อย่างกะ คนตี้บ่มีบุญ จะได้ของดีมีราคา ก็บ่อาจจะฮักษาไว้ได้ ก็อาจจะตกไปอยู่ในมือของคนตี้มีบุญนะ อย่างเรื่องตี้จะนำมาเล่าหื้อหมู่เฮาตังหลายได้ฟังนี่ ครั้งนึ่งมีปี้น้องตวยกั๋นสี่คนนะ สี่คนปี้น้องนี่ หลังจากตี้ป้อแม่เสียชีวิตแล้ว สี่ปี้น้องนี่ก็ปากั๋นไปบวชเป๋นพระฤๅษีอยู่ในป่า สร้างศาลาอยู่ในป่า เวลาผ่านไปผ่านไป ผู้เป๋นอ้าย อ้ายคนเก๊าหั้นนะ ฤๅษีตี้เป๋นอ้ายนั่นก็ได้ทำกาละจากไป กำว่าทำกาละจากไปคือต๋ายกะ ผู้เป๋นอ้ายนี่ต๋ายไปก่อน ต๋ายไปก็ไปเป๋นเตวดา วันนึ่งเตวดาก็เข้าไปหาฤๅษีผู้เป๋นน้องรอง คนตี้สองนะ ถามว่า อันต้านฤๅษี ต้านเดือดร้อนอะหยัง หรือว่าต้องก๋านอะหยังพ่อง ฤๅษีตี้เป๋นน้องรองคนตี้สองนั้นก็ว่า อัน อาตมาต้องก๋านไฟ ฤๅษีตั๋วนั้นก็เป๋นโรคผอมเหลืองต้องก๋านไฟ ก็เลยบอกความประสงค์หื้อกับเตวดาว่า อาตมาต้องก๋านไฟ โอ้ เตวดาก็เป๋นอ้ายนั่นนะ แต่ก่อนก็เป๋นฤๅษีตวยกั๋นนะ แต่ว่าต๋ายไป ไปเป๋นเตวดา เป๋นอ้าย ก็ว่า เออ เรื่องเต้าอี้บ่ดาย เมื่อต้านต้องก๋านไฟ ต้านก็เอามือมา เอามือมา เอามาต่อยมีดเล่มนี้ แล้วก็สั่งหื้อมันไปเอาหลัว ไปเอาหลัวเอาฟืนมาก่อไฟ คือทำนองว่าหื้อเอามือมาเคาะเคาะต่อยต่อยมีดต่อยพร้า นะ เตวดาว่าแล้วปุ๊บก็มอบมีดหื้อกับฤๅษี ต่อจากนั้นก็เข้าไปหาฤๅษีคนตี้สาม เป๋นน้องคนตี้สามแล้วถามว่า อันต้านฤๅษี มีความเป๋นอยู่สุขสบายดีก่อ ต้องก๋านอะหยังก่อครับ นี่เนาะ ฤๅษีตี้เป๋นน้องคนตี้สามนี่ก็ว่า โอ้ อาตมาได้รับความเดือดร้อน เพราะว่าจ๊าง จ๊างหมู่นี้นี่นะ มันมากวนมาคุย ทำหื้ออาตมาอยู่บ่เป๋นสุข ขอหื้อต้านเตวดา เยียะจาใดก็ได้ หื้อจ๊างหมู่นี้มันหนีไปเหีย นะ ฤๅษีต๋นนี้นี่ได้รับความเดือดร้อน เพราะว่าศาลาตี้อยู่น่ะ ติดข้างตาง ตางจ๊างผ่าน จ๊างมันผ่านตางนั้นพอดี เตวดาก็ว่า ได้ก่ะ มันบ่ใจ้เรื่องใหญ่เรื่องเล็กน้อย เมื่อต้านต้องก๋านหื้อจ๊างหนีไปนี่นะ เอา ได้ ได้ เดี๋ยวจัดหื้อ เอาก๋องนี่ไป เอาก๋องนี่เน่อ ตี๋ก๋องข้างนึ่งเน่อ ก๋องนี่มันมีสองหน้านะ เมื่อต้านตี๋ก๋องแถมหน้านึ่งเนี่ย ก๋ำลังพล บรรดาทหารตังหลายจะมาแวดล้อมเน่อ เนี่ย ทหารจะมา เตวดาว่าแล้วก็มอบก๋องหื้อฤๅษีอยู่ใบนึ่ง เสร็จเรียบร้อย เมื่อได้ก๋องใบนึ่งแก่นนึ่งแล้วไอ้น่ะ มอบไปละ ก็เข้าไปหาฤๅษีน้องหล้าสุดท้อง น้องเล็กเนี่ย แล้วก็ถามว่า อ้าว ต้านครับ ต้านได้รับความลำบากอะหยัง ต้องก๋านอะหยัง นี่นะ ฤๅษีบอกว่า อาตมาต้องก๋านนมส้มนะ อาตมาเป๋นเปี้ย เป๋นย่อง ผอมก้องด้องนี่ เป๋นโรคผอมเหลือง อาตมาต้องก๋านนมเปรี้ยว ต้องก๋านนมส้ม นี่เหรอ น้องสุดท้องนี่นะ เตวดาก็ว่า เอ้า บ่ยาก บ่ยาก ถ้าอย่างนั้น เมื่อต้านต้องก๋านนมส้ม ก็หื้อคว่ำหม้อนี้ลงเน่อ แล้วก็หม้อนมส้มเนี่ยสามารถทำนมส้มหื้อก๋ายเป๋นแม่น้ำ จ้วยหื้อต้านยึดเอาราชสมบัติได้เลย ถ้าว่าถอกเทลงไปมันจะก๋ายเป๋นน้ำไหลไป แม่น้ำสายใหญ่นะ นี่ ได้ละ ได้ของวิเศษ ฤๅษีแต่ละต๋น แต่ละต๋นได้ของวิเศษ ต๋นแรกนั้นได้หยังญาติโยม ต๋นแรกนั้นได้มีดได้พร้า ต๋นตี้สอง อันนี้ได้ก๋อง ต๋นตี้สามนี่ได้หยัง ได้หม้อ นี่ ได้หม้อนมส้ม นะ ทีนี้ตั้งแต่นั้นเป๋นต้นมา นะ ญาติโยมตังหลาย มีดพร้าก็ดังไฟหื้อฤๅษีผู้เป๋นน้องรอง ไปเอาหลัวมา ต๋ามกำสั่งแหละ ญาติโยม จ๊างก็หนีไป พระฤๅษีตี้เป๋นน้องคนตี้สามตี๋ก๋องปุ๊บ อ้อ แม่ทัพนายกองกามากั๋น ปะโธ่ จ๊างมันกั๋วมันก็หนีไป น้องคนสุดท้องก็ได้นมส้มต๋ามตี้ตั๋วเก่าต้องก๋านนะ เมื่อฤๅษีผู้เป๋นน้องหล้าคนสุดท้องคว่ำหม้อลง ฤๅษีตึงสามต๋นตี้อยู่ในป่านั้น อยู่ม่วนอยู่งันเนี่ย อยู่กั๋นอย่างมีความสุขเนี่ย ญาติโยมตังหลาย ตั้งแต่นั้นมาก็อยู่กั๋นอย่างผาสุก ต๋อนนั้นก็มีหมูตั๋วนึ่ง แอ่วหากิ๋นอยู่ต๋ามบ้านฮ้าง บังเอิญหมูตั๋วนี้ก็ไปปบใส่แก้วมณีดวงนึ่ง ส่องแสงแวววาว หมูตั๋วนี้ก็เอาปากกาบมาผ่อ โอ้ อานุภาพของแก้วมณีนี่ถ้าจะมีนัก หมูตั๋วนี้ โต้ ญาติโยม บ่กองกาบแก้วนี่บ่ บ่กองกาบได้แก้วมณีแล้วบ่ หมูนี่ก็เหาะขึ้นอากาศได้ว่ะ เออ นั่น หมูบินแล้วนี่ ญาติโยม โอ้ เฮาเหาะได้แล้ว ไอ้โล ต่อไปนี้เฮาจะไปไหนนี่บ่ยากละ ใค่ไปไหนก็ได้ไปแล้ว ไอ้โล หมูก็เหาะไป ไปตี้เกาะก๋างมหาสมุทรแห่งนึ่ง แอ่วหากิ๋นอย่างสุขสำราญ อยู่มาวันนึ่งในขณะตี้หมูวางแก้วมณีไว้ แล้วก็นอนอยู่ปื้นเก๊าไม้หั้นนะ ต๋อนนั้นจายหนุ่มคนนึ่งซึ่งถูกป้อแม่ไล่ออกจากบ้าน ก็ได้มาเป๋นกาลสีของเฮือลำนึ่ง เมื่อเฮืออับปางก๋างมหาสมุทร ก็เกาะแผ่นกระดานลอยตุ๊บป่องตุ๊บป่องลอยมาขึ้นเกาะ แอ่วเซาะหาผลหมากหลากไม้เอาไว้กิ๋นแก้หิว ก็เดินทางมาตัดตี้หมูตั๋วนั้นนอนพอดี หันแก้วมณีส่องแสงแวววาวก็เลยย่องเบา เป๋นนักย่องเบา เข้าไปหยิบเอาแก้วมณี ทีนี้ก็เหาะขึ้นบนอากาศได้ตวย โดยอานุภาพของแก้วมณีนี่ โอ้ เฮาเหาะได้แล้ว อัศจรรย์แต๊ๆ เฮาเหาะได้แล้ว ไอ้โล หมูตั๋วนี้คงจะเหาะมานี่ด้วยแก้วอันนี้ ต๋อนนี้เฮาก่ำลังหิวอยู่ เฮาก่ำลังหิว เฮาจะกิ๋นหมูตั๋วนี้นะ เอาหมูตั๋วนี้เป๋นอาหาร แล้วเฮาจะเดินทางต่อไปถ้าจะดี นี่ลอ เมื่อกึ๊ดอย่างอี้แล้วก็เหาะไปนั่งบนกิ่งไม้ ตี้หมูมันนอนอยู่ตังลุ่มหั้นนะ เออ นั่งไปนั่งมาบ่ผ่อใต้ผ่อเหนือ กิ่งไม้มันหักอะ ญาติโยม เออ ยวะไปอะ ทีนี้ก็ไปตกใส่หมู หมูตกใจ๋สะดุ้งตื่นอะ ญาติโยม โอ้ ผ่อไปผ่อมาเซาะหาแก้วมณี ป้อจายหนุ่มคนนั้นก็เยาะเย้ยหมู มีนี่ เจ้าหมูน้อย เจ้าหมูน้อย แก้วมณีมีนี่ หมูก็แค้นใจ๋ ก็เลยล่นเอาหัวไปจ๋นเก๊าไม้ หวังจะหื้อเก๊าไม้นั้นมันสั่นไหว แล้วก็หื้อป้อจายนั้นตกลงมาแถม อนิจจา ญาติโยม เออ หมูตี้น่าเอ็นดูน่าสงสาร ล่นอย่างโวย ล่นอย่างแฮง เอาหัวไปจ๋นเก๊าไม้ เสียเก๊าไม้มันบ่สั่นไหวอย่างสักอย่างอะ ตั๋วเก่าหัวแตกก็คอหักต๋ายไปเหียนี้ เออ นั่น จายหนุ่มนี่ก็ลงจากต้นไม้มา เอากิ่งไม้แห้งๆ มาดังไฟย่างหมูเลย เป๋นหมูย่าง เสร็จเรียบร้อยก็กิ๋น กิ๋นแล้วก็เหาะขึ้นไปนะ ข้ามมหาสมุทร ก็ได้หันศาลาของฤๅษีก๋างป่า จายหนุ่มนี่เหาะลงมาเข้าไปหาฤๅษีผู้เป๋นน้องรอง เพราะว่าคนเก่านั้นต๋ายไปเป๋นเตวดาแล้ว เหลือก้าฤๅษีน้องรอง บอกว่า เออ ท่านต๋า พระเจ้าต๋า เปิ้นฮ้องฤๅษีว่าเป๋นพระเจ้าต๋าอี้ลอเนาะ พระเจ้าต๋า ผมขอพักค้างคืนนี้สักคืนจะได้ก่อครับ ผมบ่มีตี้ไปครับ เอ็นลอ ฤๅษีนั่นก็อินดูเนาะ ได้ก่ะ ป้อหนุ่ม ป้อหนุ่มได้ก่ะ จะเป๋นหยังอ่ะ ได้ก่ะ ถ้าบ่มีตี้ไปก็อาศัยอยู่กับพระเจ้าตานี่ได้นะ อยู่กับป้อนี่ นี่นะ จายหนุ่มคนนี้ก็อาศัยอยู่กับฤๅษีผู้เป๋นน้องรองนี่ได้ 2-3 วัน ก็หันอานุภาพของมีดนี่ก่ะ ใค่ได้หลัว ใค่ได้ไฟ ใค่ดังไฟมาได้ก็เอามือไปต่อย ต่อยมีด เดี๋ยวมีดบินไปปู้นละ มีดไปเอาหลัวมา ก่อไฟหื้อเรียบร้อย จายหนุ่มนี่ก็หันอานุภาพของมีด ก็เลยเอาแก้วมณีออกมาอวด เอามาโชว์ เอามาอวดสมนา อวดกุณ อวดกุณของแก้วมณีว่า อันนี้พระเจ้าต๋า แก้วนี่มันเป๋นแก้ววิเศษเน่อ ผู้ใดครอบครองมันก็สามารถจะเหาะไปได้ต๋ามใจ๋ปรารถนา บ่าเดี่ยวนี้ผมขอแลก ขอเอาแก้วมณีเนี่ยแลกกับมีดของพระเจ้าต๋าจะได้ก่อ ฤๅษีก็ใค่เหาะได้นะ ได้ก่ะ ไปเป๋นหยังได้ก่ะ ป้อหนุ่ม ได้ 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 อาตมาก็อยากจะเหาะได้เหมือนกั๋นละ เอาแลกกั๋นเนาะ เมื่อแลกกั๋นแล้ว ป้อจายหนุ่มก็อำลาฤๅษีต๋นนี้ไป เดินไป เหาะบ่ชอบ ใค่เตินได้ ใค่เตียวแต๊ เหาะดีๆ บ่ชอบ ใค่เตียว ไปแลกเอามีดเปิ้นมา ก็ทีนี้เดินไปได้สักหน้อยนะ เขาก็เอามีดมาต่อย ต่อย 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 แล้วก็สั่งก๋านว่า อ้าว เจ้ามีดพร้า เจ้าจงไปตัดหัวฤๅษีต๋นนั้นวะ แล้วก็เอาแก้วมณีคืนมาวะ อ้าวโธ่ มีดพร้านี่ก็จัดก๋านต๋ามกำสั่งไง ญาติโยม ลอยไปก็ไปตัดหัวพระฤๅษี นะ จายหนุ่มคนนี้ก็ซ่อนมีดไว้ แล้วก็ถือเอาแก้วมณีไป ก็ไปหาฤๅษีแถมต๋น นะ ทีนี้ก็ไปหันใส่ก๋อง ตี๋เมื่อใดนี่ปะโต้ แม่ทัพนายกองกาอะหยังกาไอ้น่ะ ปรารถนาอันใดตี๋เข้าไปลอ จายหนุ่มคนนี้ก็ขอแลก ขอแลกแก้วมณีนี่กับก๋องของฤๅษีนี่ พระเจ้าต๋า อันนี้นี่เป๋นแก้ววิเศษเน่อ สามารถเหาะได้ไปตี้ไหน ผมขอแลกได้ก่อ ผมขอแลกกับก๋องแก่นนี้ได้ก่อ เนี่ย ฤๅษีต๋นนี้ก็ใค่เหาะหามะ ได้ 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 โอ้ บ่เป๋นหยังอะ ได้เลย ป้อหนุ่ม ไอ้ลอ ตั๋วอาตมาก็อยากจะเหาะได้เหมือนกั๋นเนี่ยนะ หลังจากตี้แลกกั๋นแล้ว จายหนุ่มคนนี้ก็ลาพระฤๅษีไป เดินทางไปเกิ่งก๋างตางสักหน้อยก็สั่งหื้อมีดนี่ละ เอามีดพร้าวิเศษ เจ้าจุ่งไปตัดหัวฤๅษีต๋นตะกี้มา นะ แล้วก็เอาแก้วมณีปิ๊กมาเน่อ เสร็จเรียบร้อยก็ป่อยมีดพร้านี่ไป มีดก็ลอยไป ไปตัดหัวพระฤๅษีต๋นนั้นแถม เออ นั่น แล้วก็ได้แก้วมณีมาแถม จายหนุ่มคนนี้ก็เดินเข้าไปหาฤๅษีต๋นตี้เป๋นน้องหล้า นะ ฤๅษีสุดท้องน้องหล้า ได้หันอานุภาพของหม้อนมส้มนะ ถ้าเทลงมาได้เป๋นแม่น้ำสายใหญ่ไหลไปวะ ญาติโยม จายหนุ่มคนนี้ก็พรรณนากุณของแก้วมณี พ่อพระเจ้าต๋า อันนี้แก้ววิเศษเน่อ ผมขอแลกกับหม้อใบนี้ได้ก่อ ฤๅษีต๋นนั้นก็ว่า โอ้ ได้ก่ะ นะ อาตมาก็อยากจะเหาะได้เหมือนกั๋นแหละ ได้เลย ได้เลย นี่ เมื่อแลกเปลี่ยนกั๋นแล้ว จายหนุ่มคนนี้ก็ลาพระฤๅษีต๋นสุดท้ายนี่ไป เตียวไปได้เกิ่งก๋างตางก็สั่งหื้อมีดนี่ก่ะ เอานิ้วต่อย ต่อย ต่อยมีด เอามีด มีดวิเศษ เจ้าจงไปตัดหัวฤๅษี พร้อมกับเอาแก้วมณีปิ๊กคืนมา นะ มีดนี่ก็ไปต๋ามกำสั่ง จายหนุ่มนี่ก็ได้ของทุกอย่างครบ จายหนุ่มนี่ถือของวิเศษตึงสี่อย่าง เหาะไปสู่เมืองนึ่ง แล้วก็ส่งสารหื้อพญาเจ้าเมืองว่า เอา พญาเจ้าเมือง บ่าเดี่ยวนี้ จะฮบกาว่าจะยอมยกราชสมบัติหื้อเฮา เนี่ย พญาเจ้าเมืองก็ว่า โอ้ บังอาจ มาตั๋วคนเดียว ไอ้โจ๋รกระจอก เดี๋ยวได้หันดีกั๋นนะ พญาเจ้าเมืองก็หื้อแต่งสารตอบโต้ไป พญาเจ้าเมืองพิโรธ พิโรธก็คือโขดขนาดนักอะ นะ ญาติโยม เออ เสด็จออกมาพร้อมกับเสนาอามาตย์ พญาเจ้าเมืองมีความประสงค์จะยับโจ๋รก่ะ ฝ่ายจายหนุ่มเมื่อฮู้ว่าพญาเจ้าเมืองบ่ยอมจ๋ำนนง่ายๆ พญาเจ้าเมืองเสด็จมาพร้อมกับเสนาอามาตย์ก็ตี๋ก๋องก่ะ ได้ของวิเศษแล้วลูก ตี๋ก๋อง บ่ก๋องตี๋ก๋อง ปดโต้ บรรดาเสนาพลตังหลาย บรรดาโยธาประชากร บรรดาทหาร ปดโต้ออกมาน่ะ ญาติโยมเน่อ โอ้ มาแวดล้อม น่ะ แล้วจายหนุ่มนี่ก็คว่ำหม้อนมนี่ลงไป นมนั้นก็ก๋ายเป๋นแม่น้ำสายใหญ่ตันที หมู่บรรดาทหารหาญของพญาเจ้าเมืองก็จ๋มลงแม่น้ำเลย จายหนุ่มนี่ก็ต่อย ต่อย ต่อยมีด สั่งว่า เจ้าจงไปตัดเศียรพญาเจ้าเมืองมาหื้อเฮา สักบึดนึ่ง มีดพร้านี่ก็ไปตัดเศียรพญาเจ้าเมือง เอามาวางแทบเท้าของจายหนุ่มนี้ จายหนุ่มนี่ถูกแวดล้อมไปด้วยเสนาทหารมากมาย ก็ปากั๋นแห่แหนแตนแต๊เข้าสู่พระนคร แล้วก็ยกเมืองหื้อจายหนุ่มนี้ อ้าว เรื่องนี้ก็จบลงไป ข้อคิดจากนิทานตี้นำมาเล่าหื้อญาติโยมตังหลายนี้ นำมาเล่าก็ได้ข้อคิดว่า คนตี้บ่มีบุญบ่มีวาสนา แม้จะมีของดี มีค่ามีคุณ ก็บ่อาจจะฮักษาไว้ได้ ส่วนผู้ตี้มีบุญมีวาสนา มีบารมี ก็ย่อมได้รับประโยชน์จากของตี้มี ฮักษาได้มีคุณค่า ประดุจดังผู้มีอำนาจ มีอาญาสิทธิ์อยู่ในมือ หากใจ๊ไปในตางตี้ดี ก็ย่อมเกิดประโยชน์ แต่ถ้าหากใจ๊ไปในตางตี้บ่ดี ย่อมเกิดความเสียหายพินาศ นั่น ญาติโยมเนาะ อ้าว กำเดียวก็เอาไปในช่วงตี้สอง ในเรื่องตี้สอง ก็ช่วงตี้สอง ก็หลังจาก 2 ทุ่มป๋ายไปปู๊นนะ พราหมณ์ลักษิริ แล้วก็เรื่องกุหลาบดำ เป๋นจาใดก็รอฟังเอา ก็บ่ปอยาว คงจะจับเวลาปอดีเนาะ ต๋อนนี้เวลา โอ้ โวยเน่อ โอ้ โวย จะ 3 ทุ่มแล้ววะ ค้างแถม 10 นาทีวะ โอ้ อ่ะ วันนี้บ่ใค่หลับเนาะ เฮ้อ กู้เตื้อนี่ โอ้ ถ้า 3 ทุ่มนี่ โอ้ ใค่หลับนะ ต๋าลู่จะปิดละ หาวงับงับใค่หลับ วันนี้บ่ปอใค่หลับเต้าใด ก็เพราะว่าญาติโยมเขาอาจจะตั้งใจ๋รอฟังนักกา นี่เนาะ ความตั้งใจ๋ญาติโยมเขามี คนเปิ้นฟังกั๋นนักกั๋นหลาย อ้าว ลองเปลี่ยนบรรยากาศสักหน่อย ก่อนตี้จะเข้าสู่ช่วงตี้สอง ถ้าญาติโยมบ่โทรมาก็มีหวังว่าหลับแน่เนาะ ใผหลับ บ่ใจ้ญาติโยมหลับนะ อาตมาเนี่ยก่ะ เออ อู้คนเดียวลูกเนาะ ลองเปลี่ยนบรรยากาศ ใผจะโทรมาสนทนาอู้จ๋า แจ้งผลก๋านฮับฟังกา ถามปัญหากา โทรจากตี้ไหนตังใดก็ว่ามา โทรมาตี้เบอร์นี้เน่อ 0998366322 0998366322 แม่แลงเมื่อคืนนี้คนก็ฟังหลายเหมือนกั๋นนะ เจริญพร อ้าว โทรจากไหน บ้านนาบัว จังหวัดลำปางเจ้า บ้านนาบัว บ้านนาบัว อำเภอ ห้างฉัตร จังหวัดลำปาง อ๋อ อำเภอห้างฉัตรเนาะ เออ ฟังชัดดีกา วันนี้ฟังสองรอบแล้วเจ้า อ๋อ สองรอบคือรอบไหน รอบแม่แลงตะกี้เจ้า อ๋อ ถามเจ้า ตะกี้ฟังบุญญาวาสเนาะ เจ้า อนุโมทนาเน่อ ตลอดเน่อ ฟังตลอด ฟังตลอด โจคดี โจคดี ถูกอกถูกใจ๋ เจริญพร ติดแล้วเนาะ เจริญพร เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สายพิณ กัณญา อ๋อ มาตรงตามฟังอยู่เน่อ แม่สายพิณมาแล้ว เจ้า ฟังขึ้น 106.0 เจ้า เสียงดังฟังชัดดีต๋อนเย็นจะนี่เจ้า 106.0 ก็เมืองปานเรดิโอ เจ้า แม่สายพิณเนาะ เจ้า ของอันบุญญาวาสได้กา ของแม่เขาอะ บ่ได้ มันได้ยินชัดเจ้า ได้ยิน มัน ถี่ บ่ เนาะ ชัดเหมือนกับอันตี้ 106.0 เจ้า อันนี้ปอยดีเนาะ เจ้า อันนี้แจ่ม แจ่มแจ้งดีเนาะ เจ้า เออ กำลังใจ๋ต้านพระครูเน่อ ขอบคุณเน่อ แม่สายพิณ เจ้า อยู่ดีมีสุข สาธุ สาธุ เจ้า สาธุ เจ้า เจริญพร เจริญพร โทรจากไหน เจ้า ฮะ ฟังอยู่นะเจ้า ฟังอยู่เน่อ แล้วโทรจากไหนอะ เจ้า ฮะ ศรีโพธารามเจ้า เออ ศรีโพธาราม เจ้า โพธาราม สารภี เจ้า สารภีอย่างนึ่งเนาะ เจ้า ฟังชัดดีก่อ อะหยังก่อเจ้า ฟังชัดเจนดีก่อ ชัดเจนดีเจ้า วันนี้ฟังสองรอบแล้วเจ้า บ่าเดี่ยวนี้ฟังคลื่นฝายหินกา เจ้า อ๋อ แม่น วันพุธต้นเดือนเนาะ เจ้า ทุกวันพุธต้นเดือน เออ ขอบคุณเน่อ เจ้า อยู่ดีมีสุข ศรีโพธาราม สารภี เจ้า สารภี เจริญพร เจ้า ครับผม โทรจากไหน โทรจากอำเภอภูเพียง จังหวัดน่านครับ โอ้ ภูเพียงปู๊นก่อนเนาะ ครับ ป้อน้อยสมเพชร อ๋อ ป้อน้อยกา ป้อน้อยสมเพชร ป้อน้อยสมเพชรแหละ ครับ โอ้ อำเภอภูเพียง จังหวัดน่าน อำเภอภูเพียง ฟังสถานีหยังป้อน้อย สถานี 104 ของดารุณีครับ ของดารุณีเนาะ ครับผม เออ เมื่อวี่เมื่อวันก็ฟังของเปิ้นพ่องเน่อ ครับผม เออ ฟังตุ๊เจ้าตวยเนาะ ครับ ครับ เออ ขอเพลงตวยเมื่อวันนะ ครับ เมื่อวันก็ฟังเพลง ฟังภาคบันเทิง ครับ เมื่อคืนก็มาฟังภาคธรรมะ ครับ ได้ยิน ก่อนนอนผมก็ก่อน โอ้ ก่อน 6 โมงผมก็สวดมนต์ทุกวัน เออ ทุกวันครับ ดี ดีก่ะ ดีก่ะ ครับ ฟังตลอดทุกวันเน่อ ป้อน้อยเน่อ ครับ เออ ภูเพียง อำเภอ เมืองน่านปู๊นเนาะ ครับ อยู่ดีมีสุข โต้ ครับ ไก๋เหมือนกั๋นลูก แต่กี้อยู่สารภี สดไปแอ่วเมืองน่านปู๊นเนาะ ตลอดทุกวันเน่อ ป้อน้อย เจริญพร ครับ เจริญพร พระครู โทรจากไหน เจ้า ฮะ โทรจากไหน อุ้ย จากอัน แม่เอ้ย บ้านวังบน วังเหนือเจ้า แม่เอ้ย วังมน เจ้า อ๋อ สองวังแล้วนี่ วังมนตวย วังเหนือตวย สองวังเนาะ เจ้า วังเหนือลำปาง เจ้า ฟังชัดดีก่อ แม่เอ้ย เจ้า ฟังสถานีหยังอ๋อ สถานีหยัง ฟังสถานี แม่ขจารย์กา เจ้า ก็ว่า เจ้า เวียงป่าเป้า อ๋อ เจ้า ชัดเจนดีเจ้า 94.5 กา เจ้า ขอบคุณเน่อ เออ เจ้า สาธุ เจ้า สาธุ เวียงป่าเป้าฟังได้ตึงสองคลื่นเลย 94.5 แม่ขจารย์โมเดิร์น กับดอยหมอกเรดิโอ เจริญพร กราบไหว้สาเจ้าท่านพระครู อ้าว โทรจากไหน แม่โทรจากบ้านอุโมงค์ละปูนนะเจ้า อ๋อ อุโมงค์แหละ เจ้า อุโมงค์ลำพูน ฟังฝายหินเนาะแม่เนาะ เนาะ ขึ้นไปวัดฝายหินนะเจ้า ชัดเจน เออ เมื่อค่ำนี้ได้ยินถี่ก่อ เจ้า เมื่อเจ๊า เมื่อตอน เมื่อคืน อันใดชัด อันว่าวัดพระเจ้าบ่ได้ฟังครับ เออ เจ๊านี่มันตื่นเตื้อ เจ้า ฟังเมื่อคืนนี้เสียงดีนะเจ้า โมทนา สาธุเจ้า 0998366322 เจ้า เจริญพร โทรจากไหน แม่แสงล่า วังเจริญ ตำบลวังแก้ว อำเภอวังเหนือ จังหวัดลำปางเจ้า อ๋อ แม่แสงล่า วังเจริญแหละ เจ้า วังเจริญ วังเหนือ กี่คืนนะเจ้า วันพูกก็ฟังแถม ฟังสถานีไหน แม่แสงล่า สถานีอัน ขึ้นอัน ดารุณีเจ้า ดารุณีนี่ก็เป๋นเวียงป่าเป้า เจ้า ดอยหมอก ดอยหมอกเรดิโอ อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า แม่แสงล่า บ้านวังเจริญ เจริญพร ไหว้สาท่านพระครูเจ้า โทรจากไหน แม่สลัด แจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปางเจ้า อ๋อ แม่สลัด แจ้ซ้อนมาแล้ว เออ มันได้ยินเมิน ฟังชัดเจนดีเลยเจ้า ได้ยินเมินแล้วลูกเนาะ เจ้า เออ ฟังตลอดทุกวันเนาะ เจ้า ฟังทุกวัน เออ ทุกวันนะเจ้า ขอบคุณเน่อ เจ้า อนุโมทนา เจ้า สาธุ สาธุเจ้า แม่สลาด แจ้ซ้อน ฮับเหียโหล ช่วงตี้สองก็แหมโหล เจริญพร เออ หลุดไปเหีย 0998366322 เจริญพร อ้าว โทรจากไหน แม่คำนวณเจ้า บ้านแจ้ซ้อนเจ้า อ๋อ แม่คำนวณ ว่าจะได้ เจ้า ชัดเจนดีเน่อเจ้าเน่อ โมทนา เจ้า แม่คำนวณ แจ้ซ้อน เจริญพร นมัสการเจ้า ฟังอยู่นะเจ้า ท่านอาจารย์ อ้าว ฟังอยู่ตี้ไหน สันทราย หนองเสาคำเจ้า ป่าไผ่เจ้า อ๋อ สันทราย ป่าไผ่ หนองเสาคำเจ้า ป่าไผ่เนาะ สันทรายเจ้า เจียงใหม่ อ๋อ เฮาเนี่ย หนองเต่าคำ อันนี้ เจ้า ฟังคลื่นฝายหินกา เจ้า คลื่นฝายหินเจ้า ฟังทุกวันนะเจ้า โอ้ ท่านอาจารย์ สันทรายเนี่ย สามวิ เจ้า สันทรายฮะ เจ้า ได้ยินก็ดีเจ้า สามเวลาก็มี สามเวลา เจ้า ก็ฟังสามเวลาเนาะ เจ้า ฟังวิทยุเป๋นหลัก เออ ท่านอาจารย์นะเจ้า ดีกะ ฟังคือเจ้านะเจ้า เออ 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 โมทนาเน่อ เจ้า อยู่ดีมีสุข สาธุเจ้า โอ้ อันนี้สันทราย ป่าไผ่ สันทราย เจริญพร ไหว้สาเจ้า ท่านพระครู โทรจากไหน โทรจากเวียงป่าเป้า บ้านสาเจริญเจ้า สาเจริญ แม่จันทร์คำ บ้านสาเจริญ อ๋อ แม่จันทร์คำกะ เจ้า เออ ฟังสถานีหยัง แม่จันทร์คำ เออ แม่อนงเจ้า ของแม่นงเนี่ย เออ 94.5 เนี่ยเนาะ เจ้า แม่ขจารย์โมเดิร์นนี่นะ เจ้า ชัดแจ๋วดีก้า เจ้า ใก้หั้นนี่ชัดแจ๋วอ่ะ เออ อยู่ดีมีสุขเด้อ ใจ๋เจ้า สาธุ เอา สายสุดท้าย เจริญพร ครับ กราบนมัสการครับผม อ้าว ว่าใดปี้อ้าย โอ้ ผมฟังชัดเจนดีนะครับ นี่ผมฟังดอยหมอกเลยครับ ดอยหมอกแหละ ครับผม ชัดแจ๋วดี อ้าว ดีแล้วเนาะ ครับ อ๋อ สบายดีครับ สบาย บ่เมื่อย บ่ไข้ บ่เจ็บ บ่เป๋นหยัง รักษาสุขภาพดีๆ นะครับ ช่วงนี้ฝนตกครับ โมทนา ครับ กราบนมัสการครับ ติดต๋ามฟังตลอด อินดูเปิ้นเน่อ อินดูเปิ้นเข้ามาเลย อินดูเปิ้นนี่ กดมาหลายเตื้อ อินดู เจริญพร กราบไหว้สาเจ้า ค่ะ พระครูเจ้า โทรจากไหน โทรจากวังปะหลัน ตำบลตะก้อ อำเภอแม่สวยเจ้า อ๋อ ปะหลันตะก้อ แม่สวย เจ้า แม่เกี้ยวเจ้า เออ ฟังสถานีไหน สถานีแม่อนงเจ้า โอ้ ไปเถิงแม่สวยปู๊นลูแต๊เนาะ เจ้า เจ้า อ๋อ ชัดเจนดีเนาะ เจ้า เออ ชัดเจนดี อยู่ดีมีสุขเน่อ เจ้า เถิงแม่สวย เถิงเมืองพาน อ้าว อินดูเปิ้นแถมเมาะ เอามา เจริญพร เจ้า ไหว้สาเจ้า โทรจากไหน รายงานตั๋ว หัวฝาย เจ้า บ้านหัวฝาย สันทรายเจ้า หัวฝาย สันทราย สันทรายเจ้า โอ้ แม่อำพร บุญหมื่นเจ้า แม่อำพรกะ เจ้า ได้ยินชัดดีเนาะ เจ้า ชัดเจนดีเจ้า ติดต๋ามตลอดเนาะ เจ้า เออ ฟังตลอดเจ้า อนุโมทนาเน่อ เจ้า เจ้า สาธุ สาธุ โอ้ เหนียวแน่นเหมือนกั๋นลูนี่ เดี๋ยวว่าหลับละ เจ้า อีก หลับเจ้า หลับแล้วเนาะ ฟังอยู่เจ้า เออ เออ สาธุ สาธุ เจ้า สาธุ เจ้า อ้าว เจริญพร ไหว้สาเจ้า โทรจากไหน ท่านอาจ๋ารย์ สาธุ แม่นิดจากสันทรายเจียงใหม่นะเจ้า โอ้ สันทรายมาแถมแล้ว บ้านหยังนี่ บ้านนี้เจ้า บ้านแม่แฝกนะเจ้า แม่แฝกอะ สันทรายนะเจ้า โอ้ เหนียวแน่นเหมือนกั๋นแต๊ เจ้า เออ ชัดเจนดีเน่อท่านอาจ๋ารย์ โอ้ เจ้า ขอบคุณ ขอบคุณ เจ้า ฟังตลอดคลื่น 104 นะเจ้า ดีแล้ว อนุโมทนา เจ้า เจ้า สาธุ เออ อี้ก่า โทรมาบอกหื้อกั๋นพ่องก่า วันตี้ 8 ก็ไปปะกั๋นตี้บ้านต่อ สันทรายหลวงนะ ใก้หั้นก่อ 9 โมงเน่อ 9 โมง ตี้วัดบ้านต่อ สันทรายหลวง อาตมาจะไปบรรยายธรรมตี้หั้น อ้าว เจริญพร สวัสดีเจ้า โทรจากไหน โทรจากไหน โทรมาจากพระบาทหัวเสือเจ้า หัวเสือจอมตองเนี่ย เจ้า เออ บ่ล่ำได้ยินเนาะ บ้านพระบาทหัวเสือ ชัดดีก่อ ฟังตึงวันเจ้า ชัดเจนดีก่อ ชัดดี ฟังตึงวัน เจ้า อายุเต้าใด อุ้ย อุ้ย อายุเต้าใด หืม อายุ อายุเต้าหือ 72 แล้วเจ้า 72 อ่ะ อ๋อ อยู่ดีมีสุขเน่อ เจ้า สาธุ สาธุ โอ้ เจ้า ปี้น้องจอมตอง เจริญพร ไหว้สาเจ้าค่ะ เจ้าครู เออ ติดต๋ามฟังอยู่เน่อ อันนี้เสียงเหมือนคนลำปางนี่ แรงเพิ่มเย็นนะ คนลำปาง จังหวัดลำปางจ้ะ เสียงเหมือนคนลำปางลอ เจ้า ฟังม่วนดี แม่หยังก่อ จื้อแม่หยังก่อ แม่กองแรงเจ้า แม่กองแรงนี่ บ้าน ฟังขึ้น 106.0 จังของเกสรของนรุณี นรุณี แม่อยู่เมืองปานเนาะ เจ้า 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 เมืองปาน เจ้า สาธุ สาธุเจ้า สาธุเน่อ เอ้า หื้อเถิง 20 เหียเนาะ ญาติโยมเนาะ อินดูเปิ้น เจริญพร เดี๋ยวหยุดละ ข้าแหมสาม ไปหาเจ้า อาจ๋ารย์ โทรจากไหน แม่บุญนาค บ้านประตู๋ม้าเจ้า จังหวัดลำปางเจ้า ประตู๋ม้า บ้านประตู๋ม้าเจ้า อ๋อ ประตู๋ม้าลำปางกะ เจ้า โอ้ ได้ยิน ใก้ๆ วัดพระแก้วดอนเต้าเจ้า ได้ยินชัดดีก่อ ได้ยินชัดเจนดี อาจ๋ารย์สอนดีเนาะเจ้าเนาะ โอ้ เดี๋ยวฟังต่อแถมนะ เดี๋ยววันตี้ 9 เดี๋ยว วันตี้ 9 ขอเจอกั๋นนะเจ้า เออ โจคดีเน่อ เจ้า ไหว้สาเจ้า สาธุ เออ แต่เดี๋ยวก็ฟังต่อแถม แหมสองสายสุดท้ายได้ 20 พอดี แล้วก็เดี๋ยวช่วงตี้สองแหม 20 ก็ได้ 40 สายนะ คืนนี้นะ เจริญพร ติดแล้วเนาะ โทรจากไหน โอ้ เสียงบ่ค่อยได้ยินเน่อ ฮะ เจ้า โอ้ โทรจากไหน เจริญพร ลำปางเจ้า อะหยังก็ ฮะ โทรจากไหน เออ ลำปางเจ้า ลำปางเนี่ยเนาะ เจ้า ลำปางนี่มันกว้างล้ำไปอะ อำเภอหยังอะ อำเภอเมืองเจ้า อำเภอเมืองนี่เนาะ ไก๋บุญญาวาสก่อ บ่ไก๋สัก มันไก๋เนาะ ฟังชัดเจนดีเนาะ เออ ฟังคลื่นไหนนี่ สถานีไหน ตั๋วเมืองลำปาง ของคุณดารุณีเจ้า ดารุณีเนาะ เออ เจ้า อนุโมทนา เจ้า อ้าว ขอบคุณ สายสุดท้าย เดี๋ยวฟังธรรมะต่อเลย ฟังธรรมะยาวเถิงปู๊นนะ 3 ทุ่มเกิ่งปู๊นนะ บรรยายธรรมไป 3 ทุ่มเกิ่งปู๊นเลย เจริญพร ไหว้สาเจ้า บ้านปาง ตำบลภูเวียง อำเภอดอกคำใต้นะเจ้า โอ้ ก่ำลังมานี่ แม่แสงทอง เสียงชัดเจนดีนะเจ้า แม่แสงทองนี่นะ ดอกคำใต้ พะเยา เจ้า เมินแล้วบ่ได้ยินเนี่ย แม่แสงทองอะ เจ้า เมินแล้ว เออ บ่ได้โทรเจ้า เมินแล้ว แต่ฟังตลอดเนาะ เจ้าก็ฟังตลอดนะเจ้า แล้วบ่ได้โทรบ่ได้ อยู่ดีมีสุขเน่อ แม่แสงทอง เจ้า แม่แสงทอง ไหว้สาเจ้า ก๋ำลังใจ๋นะเจ้า สาธุ อ้าว แสงเงินแสงทองว่ะ แม่แสงทองพอดี จับ สุดท้ายตี้แม่แสงทองนี่เน่อ บ่าเดี่ยวนี้เวลา 3 ทุ่มกับ 9 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านอู้จ๋าภาษาธรรมกำเมือง โดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะญาติโยมตังหลายเป๋นประจ๋ำทุกวันปุ๊ด เวลา 2 ทุ่มเถิง 4 ทุ่ม ทุกวันปุ๊ดต้นเดือน ปุ๊ดหน้าก็เป๋นแถมต๋น ปุ๊ดในก็เป๋นแถมต๋น ปุ๊ดในปู๊นก็มีแถมต๋นนะ ใจ้ก้าอาตมานะ แล้วปุ๊ดหน้านี่จะไปโทรเบอร์นี่นะ ยุ่งเน่อ ฮะ ญาติโยมได้ยินเสียงคนใด ท่านไหน รูปใดก็ต้องโทรหาต๋นนั้นรูปนั้น ถ้าเฮาบ่ได้ยินเสียงเปิ้นก็เฮาบ่ได้โทรหาเปิ้นนะ ยังมีเหมือนกั๋น บางทีญาติโยมก็จะโทรกับเบอร์นี้อะ บางทีต๋นอื่นเปิ้นจัดรายก๋านอยู่คนละต๋นลอนะ แต่ละต๋นเปิ้นก็มีเบอร์ของแต่ละต๋นไป ญาติโยมฟังเฮาก็จ๋ำเอา อาตมานี่เบอร์จ๋ำง่าย 099 8366 322 เนี่ย 8366 322 นี่จ๋ำง่ายนะ อ้าว สายแรก อันนี้อยู่ลำปางห้างฉัตร สายตี้สองก็แม่สายพิณเมืองปาน สายตี้สามศรีโพธารามสารภี สายตี้สี่ภูเพียงเมืองน่าน สายตี้ห้าวังเหนือลำปาง วังมน สายตี้หกอุโมงค์ละปูน สายตี้เจ็ดแม่แสงล่า วังเจริญ วังเหนือ สายตี้หกแม่สลาดแจ้ซ้อน สายตี้เจ็ดแม่คำนวณแจ้ซ้อน สายตี้แปดสันทรายป่าไผ่หนองเตาคำ สายตี้ 11 อันนี้ก็อยู่บ้านสาเจริญ แม่จันคำ เวียงป่าเป้า สายตี้ 12 ปี้อ้ายป่าจัน สายตี้ 13 ปาลันต้าก๊อ สายตี้ 14 หัวฝาย สันทราย สายตี้ 15 สันทรายแม่แฝก สายตี้ 16 อันนี้พระบาทหัวเสือ จอมตอง สายตี้ 17 แม่กองแลงเมืองปาน สายตี้ 18 ประตู๋ม้า ประตู๋ม้าลำปาง สายตี้ 19 ก็เมืองลำปาง สายตี้ 20 สุดท้ายนี่ดอกคำใต้ ดอกคำใต้นี่ไก๋หน้อย เมืองพะเยา พะเยาเปิ้นฟังกั๋นหลาย แต่ว่าเปิ้นโทรบ่ตันนะ พะเยานี่มีสองสถานี เมืองแป้ก็มีเน่อ สถานีเมืองแป้ก็มี สถานีตังเจียงแสน แม่จันปู้นก็มี ของคุณดารุณีนะ เครือข่ายของคุณดารุณี เปิ้นฮับสัญญาณหื้อ ญาติโยมตังเจียงใหม่ละปูนนี่ก็ฟัง เจียงใหม่ก็ฟัง 104 ละปูนก็บ้านแป้นเรดิโอนี่นะ ญาติโยมลำพูนเรดิโอเนี่ย บ้านแป้นนี่ก็อยู่อำเภอเมืองก็ดังไม่แผ่วสันป่าตองปู้นเนาะ หมู่เฮาได้หล่อ เฮาก็ฟังตี้นี่ก็แม่วางเรดิโอ หางดง แม่วาง แยกสะเมิง ละปูนนี่ก็ตังป่าซางนี่ได้หมดอะ อำเภอเมือง อำเภอป่าซาง บ้านธิ บ้านทา ตังลี้ก็มี ก็วิทยุชุมชนคนเมืองลี้เนาะ ก็ฮับฟังกั๋น ก่อนตี้จะมาบรรยายธรรมนี่ก็ประชาสัมพันธ์ข่าวสารงานกุศลเหียสักหน้อย วันตี้ 8 ตุลาคม ก็ขอเจิญจวนเน่อญาติโยมไปฟังเทศน์ฟังธรรม หน่วยอบรมประชาชนประจ๋ำตำบลสันทรายหลวง ตี้วัดบ้านต้อ เวลา 9 นาฬิกาเป๋นต้นไป วันตี้ 8 ตุลาคม ซึ่งเป๋นวันอาทิตย์ แล้วก็วันตี้ 9 ตุลาคม ญาติโยมเน่อ เจิญจวนฮ่วมกั๋นทำบุญ อุทิศกุศล ถวายหลวงปู่พระครู หลวงปู่พระราชธรรมลังการ อดีตเจ้าวาดวัดบุญญาวาสวิหาร อดีตตี้ปรึกษาเจ้าคณะภาค 6 ในวันตี้ 9 ตุลาคมเน่อ ญาติโยม ก็โดยเฉพาะอย่างยิ่งญาติโยมตี้ฟังคลื่น 106.5 สถานีวิทยุวิทยาลัยสงฆ์นครลำปางตี้วัดบุญญาวาสวิหารนี่ สถานีก็ตั้งอยู่ตี้นี่ อันนั้นเฮาก็ไปร่วมกั๋น หลายท่านก็ไปก่อนนั้นก็มีละ เฮาไป 7 วันกา 50 วันกา เฮาก็ไปแล้วนะ แต่อันนี้เฮาไปในนามผู้ฟังรายก๋าน ครูบาอาจ๋ารย์ก็จะไปหลายต๋นเน่อ อาตมาเขาก็จะไป ตุ๊ลุงดอยเขาก็จะไป ครูบาอาจ๋ารย์ไปหลายต๋น ก็ไปพักฉันเพลตี้วัดบรรพตสถิต ตี้อาจ๋ารย์ท่านพระมหานพดลสุวรรณเมธี เอาไปพักฉันเพลกั๋นตี้หั้น เสร็จเรียบร้อยเตี้ยงป๋ายก็เดินทางไปตี้วัดบุญญาวาส ทำบุญแล้วก็แยกย้ายกั๋นกลับนะ ตังเวียงป่าเป้าเปิ้นก็มีเน่อ ธรรมสัญจร ตี้วัดฮ่องกู่ ตำบลป่างิ้ว วัดท่านพระครูปริยัติรัตนโชติ วันตี้ 15 ตุลาคม เป๋นวันอาทิตย์ก๋างเดือน เวลา 13 นาฬิกา ก็คือบ่ายโมง เจิญจวนญาติโยมตังหลายไปฟังเทศน์ฟังธรรมกั๋นตี้วัดฮ่องกู่นะ อ้าว ผ่อเวลาแล้วบ่าเดี่ยวนี้ 3 ทุ่ม 16 อาตมาขอพักฉันน้ำกำเดียวก่อน ฟั่งไหลหนีไปไหนเตี้ยเน่อญาติโยม ฉันน้ำกำเดียวก้อยมาปะกั๋น ฟั่งไหลหนีไปไหนเตื้อ กำเดียวก้อยมาปะกั๋นเนาะ พักสักกำก่อน ขอเจริญพร เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ พฤษภาคม มีกุญชร โททนเสน่ห์คม สำคัญหมายในการ นรชาติวางวาย มาลายสิ้นทั้งอินทรีย์ สุขทั่วแต่ชั่วดี ดังไว้ในโลกา เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ ขณะนี้เวลา 3 ทุ่มกับ 24 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านอู้จ๋าภาษาธรรมกำเมือง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะญาติโยมตังหลายเป๋นประจ๋ำ ทุกวันปุ๊ดต้นสัปดาห์ ต้นเดือน บ่ใจ้ต้นสัปดาห์ วันปุ๊ดต้นเดือน ถ้าเป๋นวันปุ๊ดตี้สองของเดือน อย่างปุ๊ดหน้านี่ก็วันตี้ 11 ตุลา ก็จะเป๋นพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี แล้วถ้าเป๋นปุ๊ดตี้สาม ปุ๊ดตี้สามของเดือนวันตี้ 18 ตุลา ก็จะเป๋นท่านพระครูสิริธรรมบัณฑิต วัดมิ่งมูลเมือง วันปุ๊ดตี้ 25 ตุลา เป๋นปุ๊ดสิ้นเดือน ก็จะเป๋นอาจ๋ารย์ท่านพระมหานพดลสุวรรณเมธี วัดบรรพตสถิต เป๋นวันปุ๊ดสุดท้ายของเดือน ก็จะสลับสับเปลี่ยนกั๋นไปอย่างนี้ อยู่ตวยกั๋นไปแถมประมาณเกิ่งชั่วโมง ญาติโยม เพราะขณะนี้เวลา 3 ทุ่มกับ 25 นาที นำเสนอสาระธรรมะเหียก่อน แล้วก็มาฟังนิทานก่อนนอน คงจะได้นิทานเรื่องเดียวเนาะ ญาติโยม ถ้าสองเรื่องนี้คงเวลาบ่ปอ ก็เอาไว้ปุ๊ดต่อไปนะ กำว่านาถะ นาถะแปลว่าตี้เปิ้ง คนตี้บ่มีตี้เปิ้งฮ้องว่าคนอนาถา เนี่ย นาถะแปลว่าตี้เปิ้ง อนาถะ อนาถา ก็คือคนบ่มีตี้เปิ้ง หาตี้เปิ้งบ่ได้ ก็เป๋นเรื่องแปลกญาติโยม คนบางคนเกิดมามีโจคมีลาภ มีวาสนาดี เกิดมามีบุญนัก มีตี้เปิ้ง มีตึงป้อตึงแม่ มีปู่ย่าตายาย มีลุงป้าน้าอา มีวงศาคณาญาติ มีเปื้อนมีฝูงนะ แวดล้อม แถมยังโจคดีก็มีครูบาอาจ๋ารย์ตี้โปรดปราน เมื่อเฮียนจบแล้ว เวลาจะเซาะหาก๋านหางานทำนี่ ก็บ่ต้องไปเตะฝุ่นนะ มีคนฝากฝัง มีคนเอาไปฝากไปเฮียน ตั้งแต่ว่าเฮียนยังบ่ตันจบเตื้อก็ปอมีคนฮับทำงานเนี่ย อันนี้ฮ้องว่าเป๋นคนมีตี้เปิ้ง เป๋นคนมีวาสนา อย่างนี้เปิ้นฮ้องว่าบุญมาวาสนาจ้วยเนาะ ตรงกั๋นข้ามญาติโยม บางคนอุตส่าห์เกิดมานี่ เป๋นคนกะเปิ้นนะ บ่ฮู้ว่าใผเป๋นป้อเป๋นแม่ เพราะว่าป้อแม่บ่ฮับผิดชอบนะ สร้างกรรมสร้างเวรเอาไว้นะ ส่วนแม่ก็พยายามสุดฝีมือ ตี้จะประหัตประหารชีวิตของลูกน้อยนะ กิ๋นยาเข้าไป ฉีดยาเข้าไป นี่ ศรัทธาญาติโยมเป๋นอย่างอี้ แม่ไปเกิดตี้โฮงยา บ่ากองเกิดมาแล้วก็ละลูกไว้โฮงยาเหีย แม่หนีไปเหีย อี้ก็มีนะ ออกข่าว เป๋นปัญหาสังคม เอาไปขว้างเต๋มหมู่ก๋องขยะ เอาไปละทิ้งไว้อย่างนั้นอย่างนี้ โอ้ ต้องมีหน่วยงาน มีมูลนิธิจ้วยเหลือ ละอ่อนเหล่านี้ก็ฮ้องว่าเป๋นคนมีตี้เปิ้ง มีมูลนิธิเป๋นตี้เปิ้งนะ นี่ ญาติโยมก็อินดู น่าอินดู บ่ได้รับความอบอุ่นจากป้อแม่นะ ฉะนั้นญาติโยม ในภาษิตเปิ้นก็ปรากฏไว้เหมือนกั๋นว่า ทุกขังอนาโถวิหรติ คนบ่มีตี้เปิ้งเนี่ยมันเป๋นตุ๊กข์นะ คนใดใจ๋คับแคบ เป๋นคนหันแก่ตั๋ว บ่สนใจ๋ใยดีในสารทุกข์สุขดิบ ในความตุ๊กข์ของเปื้อนมนุษย์นี่ ตักตวงแต่เอาความสุขส่วนตั๋ว เหยียบหัวเปื้อนมนุษย์ตวยกั๋น เปื้อผลักดันตั๋วเองหื้อสู่ความเจริญ บนความวอดวาย บนความล่มจมของคนอื่นนะ บนความตุ๊กข์ยากของคนอื่น ใผจะเป๋นอย่างใดก็จ้าง บ่สนใจ๋ ขอหื้อตั๋วเก่าเอาตั๋วรอดนะ คนอย่างนี้เนี่ย ญาติโยม เขาอาจจะมีความสุขนะ เขาอาจจะมีความสำเร็จในชีวิต เขาอาจจะมีหน้ามีต๋า เขาอาจจะมีอำนาจ มีความเจริญรุ่งเรืองในเพียงจาตินี้ แต่ถ้าเขายังจะต้องไปเกิดตี้ใหม่ภพใหม่ เขาก็จะต้องเกิดมาเป๋นคนอนาถาแน่ๆ แต่บุคคลใดท่านใดตี้มีหัวใจ๋กว้างอย่างมหาสมุทร มีความเสียสละแบ่งปั๋น มีความสุขจากก๋านได้หยิบยื่น มีความสุขจากก๋านได้เอื้อเฟื้อ มีแต่หื้อกับหื้อเนี่ย ใผมาขออะหยัง เอาเต้าตี้จ้วยได้ก็จ้วยเนี่ย ญาติโยม อู้บ่จ้าง อู้บ่เป๋นก็เอาแฮงไปนะ คนอย่างนี้เนี่ย ญาติโยม แม้จาตินี้เขาจะ กิ๋นบ่เป๋นเวลา นอนบ่เป๋นเวลา อาจจะตุ๊กข์ยากลำบากจ๋นนะ แต่เขาเมื่อได้ไปอยู่ภพใหม่ภูมิใหม่ เขาก็จะมีตี้เปิ้งดีๆ เพราะเขาทำเหตุไว้จาตินี้ในปัจจุบันนี้ดี ศรัทธาญาติโยมนะ อันนี้ฝากไว้สำหรับท่านผู้ฟังตังหลาย เอาธรรมะแหมสักบทนึ่งเนาะ ธรรมะบทนี้หื้อหัวข้อว่า ธรรมะของสัตบุรุษบ่มีเก่า บ่มีเก่า บ่มีคร่ำคร่า ความเก่า ความชรา ความคร่ำคร่า กำว่าชรา เป๋นภาษาบาลี แปลว่าคร่ำคร่า คร่ำคร่าก็คือมันเก่าอะ รถยนต์เก่าๆ อายุนักๆ มันก็มีความชำรุดทรุดโทรม จะต้องแป๋งบ่อยๆ ซ่อมบ่อยๆ อันนี้เปิ้นฮ้องว่ารถชรา รถเก่า กฎหมายเก่าๆ ตี้คนทั่วโลกเปิ้นบ่ใจ๊กั๋นแล้ว แต่เฮาก็ยังใจ๊กั๋นอยู่ ฮ้องว่ากฎหมายชราภาพ อู้เถิงคนก็เหมือนกั๋นนะญาติโยม คนเก่าๆ หรือว่าคนเก่าคนแก่เกิดมาเมินๆ เปิ้นฮ้องว่าคนชรา ทุกสิ่งทุกอย่างในโลกนี้บ่มีอะหยังสักอย่างตี้มันจะป๊น ป๊นจากสภาพชรา เนี่ย บ่ว่าจะเป๋นรถยนต์ กฎหมาย คน สัตว์ สิ่งของ แต่น่าอัศจรรย์นะญาติโยม มีอยู่สิ่งนึ่งตี้มันบ่ตกอยู่ในความชรา เถิงแม้เวลาจะผ่านไปกี่ร้อยกี่ปันปี๋ สิ่งนั้นบ่มีเก่า บ่มีคร่ำคร่า เน่อ บ่เข้าเถิงความชรา สิ่งนั้นคืออะหยังญาติโยม สิ่งนั้นคือธรรมะของสัตบุรุษ ในคุตตกนิกายธรรมบทปรากฏระบุไว้ว่า สะตัญจะธัมโมนะชะรังอุเปติ แปลว่า ธรรมของสัตบุรุษนี่บ่เถิงความคร่ำคร่า ยกตั๋วอย่างญาติโยม ธรรมอย่างใด อย่างพระพุทธเจ้าเนี่ย แม้พระองค์จะตรัสไว้กี่ร้อยกี่ปันปี๋ ธรรมอันเป๋นกำสอนของพระองค์ก็ยังคงตันสมัยอยู่ บ่มีแก่ บ่มีคร่ำคร่า บ่มีชรา บ่ล้าสมัย อย่างพุทธเจ้าพระองค์ตรัสสอนว่า อบายมุขเนี่ย มันเป๋นของบ่ดี อบายมุขเป๋นปากตางแห่งความเสื่อมเนี่ย ผีหกตั๋วเนี่ย นักเลงสุรา นักเลงผู้หญิง นักเลงการพนัน เที่ยวกลางคืน คบคนชั่วเป็นมิตร เกียจคร้านการทำงาน อะหยังหมู่เนี่ย มันเป๋นอบายมุข มี 2,000 ปี๋มาก่อนแล้ว เปิ้นว่ามันบ่ดี บ่าเดี่ยวนี้ก็มันก็บ่ดีนะ ปัจจุบันเนี่ย อบายมุขมันก็ยังเป๋นของบ่ดีเหมือนเดิม สมัยเมื่อ 2,000 ปี๋ก่อน พระพุทธเจ้าตรัสไว้ว่า คนตี้มีความกตัญญูกตเวทีนั้น ได้จื้อว่าเป๋นคนดี คนตี้มีความซื่อสัตย์เป๋นคนดี คนตี้มีความอดทนเป๋นคนงาม ธรรมอันทำให้งาม ขันติ ความอดทน โสรัจจะ ความเสงี่ยม ทำหื้อคนงาม ใผใค่งามพ่อง ใผใค่งามก็หื้อมีคุณธรรมสองอย่างนี้ คือมีขันติและโสรัจจะ ใผใค่เป๋นเตวดา ก็มีธรรมสำหรับเตวดา หิริและโอตตัปปะ หิริ ความละอายแก่ใจ๋ โอตตัปปะ ความเก๋งกั๋ว ธรรมคุ้มครองโลกสองอย่าง นะ ธรรมตี้มันคุ้มครองโลกอะ หื้อโลกอยู่เป๋นสุขอะ นะ หื้อโลกเฮานี่อยู่เป๋นสุข หื้อโลกของเฮานี่มันบ่มีอะหยังมาเบียดเบียนกั๋น มันทำหื้อโลกของเฮานี่อยู่ดี คนก็อยู่ดี สัตว์ก็อยู่ดี ถ้ามีคุณธรรมสองอย่างนี้ ธรรมชาติก็บ่เบียดเบียนมนุษย์นะ ญาติโยม คนก็บ่ไปเบียดเบียนธรรมชาติ นี่ ธรรมคุ้มครองโลกสองอย่าง หิริ ความละอายแก่ใจ๋ โอตตัปปะ ความเกรงกลัว คือธรรมคุ้มครองโลกสองอย่าง แล้วก็เหมือนเดียวกั๋นกับธรรมของเตวดานะ เทวตาธรรม ธรรมของเตวดา เหมือนเดียวกั๋นนะ ศรัทธาญาติโยม คือหิริ แล้วก็โอตตัปปะ อันเนี้ยเป๋นธรรมะของเตวดา ธรรมคุ้มครองโลกสองอย่าง แล้วก็อันหมู่เนี่ยบ่มีเก่า ตันสมัยอยู่ตลอด ปัจจุบันนี่เถิงเวลาจะผ่านไปเถิง 2,000 กว่าปี๋ ธรรมเหล่านี้บ่มีความชราเน่อ ป้อแม่ครูบาอาจ๋ารย์ก็ยังต้องก๋านลูกตี้มีความกตัญญู นายจ้างเนาะ เจ้านายก็ยังต้องก๋านลูกน้องตี้มีความซื่อสัตย์สุจริต คนตี้มีความอดทนสูง มีความสงบเสงี่ยม บ่จุ่นจ้านวุ่นวาย ก็ยังเป๋นคนดีคนเด่น ธรรมอันทำให้งาม ธรรมะตี้ทำหื้อคนงามก็คือขันติ ความอดทน โสรจะคือความเสงี่ยม คนใดตี้บ่มีความอดทน คนใดตี้บ่มีความสงบเสงี่ยมก็บ่งามอะ นะ มันเป๋นของกู้กั๋นไปอย่างอี้นะ ญาติโยม ฉะนั้นญาติโยม ธรรมะขององค์พระสัมมาสัมพุทธเจ้านี้เป๋นอกาลิโก กำว่าอกาลิโกคือ มันบ่ประกอบด้วยกาละ หื้อผลดีกับผู้ปฏิบัติทุกเมื่อ บ่เลือกว่าเมื่อวัน บ่เลือกว่าก๋างคืน บ่เลือกว่าก๋างวัน มันทำได้ตลอดอะ ความดีเนี่ยนะ เฮาบ่ได้ บ่คำนึงเถิงว่าจะเป๋นเวลาใด ทำได้ตลอดทุกลมหายใจ๋เนาะ อ้าว พอเวลาแล้ว บ่าเดี่ยวนี้ก็ 3 ทุ่มกับ 38 39 นาที อ้าว เล่านิทานก่อนนอน ใผจะหลับก็หลับเน่อ ใผจะหลับก็หลับ ใผบ่หลับก็ฟังนิทานแล้วก็หลับนะ กาลครั้งนึ่ง เศรษฐีใหญ่คนนึ่ง มีจื้อว่าอนาถปิณฑิกะ เป๋นเศรษฐีตี้มีความเลื่อมใสในพระรัตนตรัย ต้านเศรษฐีนี่ก็ทำบุญทุกวันน่ะ จ๋นเงินทองตี้มีอยู่เนี่ยก็เริ่มหมดลงเสี้ยงไปนะ แต่ด้วยอำนาจของบุญตี้ต้านทำไว้ ก็กลับมามั่งมูลตูนเต๊าร่ำรวยเหมือนเก่า ครั้งนึ่งพราหมณ์คนนึ่งเนี่ยเป๋นผู้ตี้รอบรู้ในเรื่องของสิริ สิริเป๋นตั๋วนำโจค ก็ฮู้ข่าวว่าก๋านทำบุญของต้านอนาถปิณฑิกเศรษฐีเนี่ย ต้านทำบุญนัก พราหมณ์คนนี้ก็ฮู้ข่าวคราวเรื่องของต้านเศรษฐี ก็กึ๊ดว่า เอ เศรษฐีนี่ทำบุญจ๋นหมดตั๋วแน่ แต่เนี่ยหยังเถิงรวยขึ้นรวยขึ้นน่ะ ทำบุญแต๊ทำบุญด้า หยังมามีขึ้นติ๊กๆ อะ เป๋นไปได้อย่างใด ทำบุญมันต้องหมดก่า แต่เป๋นได้ว่าเป๋นทำบุญแล้วต้องมีนักแถมเนี่ย นะ พราหมณ์คนนี้ก็พิจารณา เมื่อพิจารณาก็ฮู้ว่า เอ เป๋นเพราะสิริ เป๋นตั๋วนำโจค แต่เนี่ยอย่างใดเฮาเถิงจะเอามันมาได้ เศรษฐีอนาถะก็มีไก่ขาวตั๋วนึ่ง เนี่ย เป๋นไก่ขาวเหมือนกับหอยสังข์นี่นะ แล้วก็ขังไว้ในกรงทอง สิริตั๋วนำโจคของเศรษฐีอยู่ตี้หงอนไก่ พราหมณ์ก็เลยมาตี้บ้านของเศรษฐี หลังจากตี้อู้ปอให้ปอดี เศรษฐีก็ถามว่า อันต้านพราหมณ์ ต้านมาตี้บ้านเฮาเนี่ยมีธุระอะหยัง พราหมณ์พิจารณาแล้วก็ฮู้ว่าสิริไปอยู่ตี้หงอนไก่ ก็เลยบอกว่าอันสิริอันเป๋นตั๋วนำโจ้คของต้านเศรษฐีอยู่ตี้ไหน เศรษฐีก็ตอบไปว่า อ้าว ก็อยู่ตี้หงอนไก่หั้นน่ะ นะ ต้านเศรษฐี ข้าพเจ้าเป๋นอาจ๋ารย์สอนลูกศิษย์ตึง 500 คน อาศัยไก่ตั๋วนึ่ง มันขันบ่เป๋นเวลา นะ ได้ฮับความลำบาก ฮู้ว่าไก่ของต้านเศรษฐีเนี่ยนะ ขันเป๋นเวลา ข้าพเจ้ามานี่ก็เปื้อจะขอไก่ตั๋วนี้ เศรษฐีก็ใจ๋ดีนะ เอาไปก่ะ นะ ข้ายกหื้อเลย เอาไปเลย ต้านเศรษฐีอู้แล้วก็ยกไก่ขาวนี่หื้อพราหมณ์นั่นไป เพราะว่าพราหมณ์นี่มีหน้าตี้สอนลูกศิษย์ลอ แล้วก็ไก่มันขันเป๋นเวลาก็หลับๆ ตื่นๆ ตื่นๆ หลับๆ เองอะ แล้วฮู้ข่าวว่าไก่ของป้อเศรษฐีเนี่ยเป๋นไก่ขันตรงเวลา ตี้จริงมันพราหมณ์นี่หมายปองเอาอันสิริตี้ติดหงอนไก่ปู้นนะ บ่ากองเศรษฐีบอกว่ายกหื้อเองนะ สิริตั๋วนำโจ้คตี้หงอนไก่นั้นหายไปเลยว่ะ สิรินี่อาจจะเป๋นเม็ดแก้วกา อาจจะยังเป๋นเม็ดแก้วนี่นะ ใสแวววาว ก็ไปอยู่ตี้อื่นเหีย ปู้น ไปอยู่ในตี้เครื่องใจ๊ประดับศีรษะประดับหัว พราหมณ์ฮู้เรื่องก็ขอแถมนะ ข้าพเจ้าขอแก้วมณีนั่นเต๊อะ เอาไปก่ะ ต้านยกหื้อ บ่ากองเศรษฐีบอกว่ายกหื้อ ตั๋วสิรินั่นก็ย้ายไปอยู่ตี้อื่นแหม เออ นั่น ญาติโยม เฮ้อ ย้ายไป หายไปจากตี้ประดับศีรษะ ประดับหัวนั่นนะ เออ ญาติโยม ย้ายไปอย่างเอี้ย โอ้ ย้ายไปเรื่อยๆ ทีนี้ก็มาเถิงสุดท้าย ญาติโยม นะ ตั๋วสิรินี่ก็ อ้าว ไปอยู่ตี้หัวของนางบุญลักษณะเทวี อันเป๋นภรรยาเศรษฐี เมื่อพราหมณ์ฮู้เรื่องเข้า กึ๊ดว่า อ้าว ภรรยาของผู้อื่นบ่ใจ้เป๋นของจะขอกั๋นได้ นะ แม้เฮาจะขอเศรษฐีก็คงบ่หื้อ แล้วเฮาก็บ่กล้าตี้จะเอ่ยปากขอ เมื่อกึ๊ดอย่างอั้นแล้ว พราหมณ์ก็บอกความจริงแก่เศรษฐีว่า ต้านเศรษฐี ข้าพเจ้าต้องก๋านจะมาลักเอาสิริอันเป๋นตั๋วนำโจ้คของต้าน แต่ข้าพเจ้าบ่สามารถจะเอาไปได้ ของอันนี้มันก็เป๋นของใผของมันเนาะ เออ ของใผของมัน ข้าพเจ้าบ่สามารถเอาไปได้ เมื่ออู้จบแล้ว พราหมณ์ผู้หวังตี้จะลักเอาสิริตั๋วนำโจ้คของเศรษฐีก็ลาจากไปด้วยความหมดหวัง ผิดหวัง เสี้ยงหวัง เนี่ย เพราะบ่สามารถจะเอาไปได้ ทั้งๆ ตี้เจ้าของยกหื้อแล้ว เนี่ย อ้าว จบโดยย่อโดยสั้น ได้ข้อคิด สิริ สิรินี่หมายถึงสมบัติตี้เกิดจากบุญ เนี่ย สมบัติแห่งบุญ กำว่าสิรินี่นะ คนตี้บุญน้อยย่อมบ่อาจจะฮับเอาสิริ แม้ตี้เจ้าของยกหื้อแล้วก็ต๋าม ก๋านแสวงหาหรือว่าอยากได้อยากมีเหมือนคนอื่น เมื่อตั๋วเองบ่ลงมือทำ ย่อมบ่อาจจะเป๋นไปได้ หากอยากมีอยากเป๋นเหมือนคนอื่น ก็จะต้องลงมือทำ ใค่มีหน้าตี้ก๋านงานก็จะต้องหมั่นเฮียน ใค่ร่ำใค่รวยก็ต้องหมั่นฮิหมั่นหา ไปขี้คร้านแล้วก็ไปรวยอะหยังอะเนาะ บ่หมั่นเฮียนก็ไปเก่งอะหยังอะ อย่า มันเป๋นอี้ กำว่าสิรินี่คือตี้มาแห่งบุญ มันเป๋นบุญของใผของมันดูเนาะ เอ้า ปอสมควรแก่เวลา ญาติโยม พอเวลาแล้วก็ เอาเต้าอี้ก่อนเน่อ ใผจะอู้จะจ๋า มีเวลาแถม 15 นาที คนตี้พลาดช่วงแรกไปนะ ถ้ายังบ่หลับเตื้ออี้เนาะ ก็โทรมาได้ตี้หมายเลข 0998366322 ถ้ามีใผโทรก็จะลารายก๋านแล้วเน่อ ลารายก๋านแล้วก็จะหลับแล้วนะ พูกได้ลุกเจ๊าอยู่นะ อ้าว มีคนโทรก็มาอู้กั๋นไปจ๋นหมดเวลา 0998366322 เจริญพร ท่านอาจารย์เจ้า อ้าว ว่าจะใดแม่ไล โอ้ สวัสดีเจ้า เรามาติด ติดแล้วเดี๋ยวนี้ โอ้ ฟังชัดเจนเลยเจ้า หลับได้ตื่นแล้วนะ หลับได้ตื่นละ โอ้ ติดเจ้า เออ หลับไปตื่นแล้ว เจ้า หลับแล้วก็หลับสะดุ้งตื่นมาเดี๋ยวเนี้ย โมทนา ตื่นมาก็โทรเลยเนาะ เจริญพร ไหว้สาเจ้า โทรจากไหน อ้าว รายงานตั๋วเลย แม่เจียงคำเจ้า บ้านแม่สุข ฟังเหนือเจ้า อ๋อ บ้านแม่สุข เจ้า แม่สุข แม่ แม่สุข แม่พริกหั้นน่ะกะ ฮะ บ้านแม่สุข เออ แม่สุข บ้านแม่สุข อยู่ตี้อันตังเหนือ อำเภอวังเหนือ ไหนตังออก อ๋อ อำเภอวังเหนือ ไหนข้ามน้ำมากับ อยู่ตี้หนตางพะเยาเนี่ย เออ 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 ฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า อนุโมทนา เจ้า บัด นี้แม่เจียงคำ ไหว้สานะเจ้า บ้านแม่สุข วังเหนือ เจริญพร เจ้า ไหว้สาเจ้า โทรจากตังใด แม่นวล ปากกำแปงหิน เทศเบศเจ้า แม่นวล กำแปงหิน อ๋อ เจ้า เทพเสด็จเนาะ เจ้า ดอยสะเก็ด เจ้า เด็ดสะกอย ฟังชัดดี เจ้า ฟังสถานี ชัดเจนดีเจ้า เจ้า สถานีฝายหินนี่นะเนาะ เจ้า คือ 104 นะ 104 นี่นะ เจ้า อนุโมทนาบุญเน่อ เจ้า ไหว้สาเจ้า เทพเสด็จ ดอยสะเก็ด เจียงใหม่ เจริญพร เจ้า นมัสการเจ้า โทรจากไหน นมัสการ เจ้า ปิดวิทยุเหียกะ สารภีเจ้า ยางเนิ้ง สารภีเจ้า อ๋อ ยางเนิ้ง เออ เจ้า แม่หยัง ยางเนิ้ง สารภีเจ้า จื้อแม่หยัง แม่คำน้อยเจ้า แม่คำน้อย โอ้ เจ้า ยางเนิ้ง ฟังชัดดีเนาะ เจ้า เจ้า ตะกี้ไทยสุแก้วนะ โทรไปเนาะ เออ เออ แม่นกะ สายแรกอะ เออ แม่นนะกะ เออ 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 ฮู้จักกั๋นอยู่เนาะ นี่ญาติกั๋นนะกะ เขาอยู่คนละฝั่ง เออ ยินดีเน่อ เจ้า สา ธุ เจริญพรเจ้า เฮ้อ เจริญพรว่าไปใจ้ใยของเฮากะ เออ เจริญพรนั่นของเฮา เอาของเฮาไปเหียละ เจ้า เอาไหนมาใจ้อ่ะ เจริญพร เจ้า ฟังชัดเจนเจ้า ไหว้สาเจ้า เออ อันนี้อยู่ไหนอ่ะ อยู่เมืองลี้ นากลางเจ้า บ้านนากลาง เจ้า นากลางเมืองลี้ อ๋อ เมืองลี้ เมืองลี้ โมทนา เจ้า ไหว้สา โทรมาพ่องกาเมืองลี้อะ วิทยุดีแล้วก็ดับนี่ วิทยุดับนี่เดือดอะ เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน จากบ้านกลาง อำเภอลี้เจ้า ฮะ บ้านกลาง อำเภอลี้ บ้านกลาง อำเภอลี้ ตะกี้น่ะกะเนาะ โมทนา เจริญพร โทรจากไหน ทุ่งหัวจ้าน ฮะ ทุ่งหัวจ้าน ทุ่งหัวจ้าง อ๋อ จ้าน เออ ทุ่งหัวจ้างเนาะ อาจ๋ารย์ฟังอยู่เน่อ อาจ๋ารย์เน่อ เออ จื้อหยัง ปอก จื้อหยัง ลุงนิด ฮะ นิด นิด ลุงนิดนายกเนี่ย ฮะ ครับ ลุงนิด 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 เออ ลุงนิดเศรษฐาเนี่ยกะ บ่ใจ้ลุงนิด สาวจีน เออ นึกว่าลุงนิดเศรษฐาโทรมา บ่ใจ้ ใจ้ บ่ใจ้เนาะ อยู่ต้งหัวจ๊างนี่นะ ต้งหัวจ๊าง ฟังชัดดีเนาะ ฟังชัดดี นี่จะไปขึ้นตี้ไหน ขึ้นตาง นี้ ขึ้นลีก่ะ ขึ้นห้าดวงก่ะ ขึ้นห้าดวงก่ะ เออ พระธาตุห้าดวงบ่ เออ ห้าดวง ห้าดวง อ๋อ เออ จะได้มีชัดจะดี โมทนาเน่อ เออ ไหว้สาเน่อ ไหว้สาเน่อ สา ธุ 0998366322 เจริญพร ไหว้สาเจ้า แม่บัวลอย บ้านสุกก้อ แม่สวยเจ้า อ้าว ว่าจะได้แม่บัวลอย ฟังชัดเจนเจ้า ฟังแม่ตึงแม่เจ๊า ตึงแม่คืนเจ้า อ๋อ ฟังตลอดเนาะ บ่โทรก็อะไรหาเจ้า เฮ้อ มากู้เจ๊ากู้แลง เจ้า วันพูกมาเจ๊าก็มาแถม เจ้า วันพูกตี 5 เน่อ เจ้า ฟังอยู่ โมทนา เจ้า พูกตี 5 แล้วก็ 6 โมงก็ฟังตุ๊ลุงดอยต่อ เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระครู เออ อันนี้เมืองฝาง เมืองฝาง มม นะคะ แม่เมา แม่เมา แม่หยังก็ จันทร์สมอะ ใจ้ ฮะ แม่จันทร์สม เปิ้นอยู่แม่สาว อ๋อ อันนี้แม่หยังอะ แม่ปานี อ๋อ แม่ปานี มม ปานี มม อ๋อ เจ้า อันนั้นจันทร์สม อันนี้ปานี เจ้า อันนั้นสมมณีจักร อันนี้ปานีมณีจร โอ้ นั่น มันเหมือนกั๋นเหีย อันนั้น เจ้า มณีจักร อันนี้มณีจรอีกอะ เจ้า รวมกั๋นเป๋น อันจะได้นัดเจ้า แล้วก็อันพูกจะไปก๋านแลงอย่า เออ มณีจรจักร อันพูกได้ลุกเจ๊าอยู่ เจ้า 0998366322 เจริญพร เจ้า เออ เจ้า เบอร์ไม่โทรจ้ะ ตี้ไหนอ่ะ เจ้า จะมาจากแม่อาย ตำบลบ้านหลวงเจ้า อ๋อ แม่อาย แม่อายบ้านหลวง จื้อแม่หยัง หลวง ฮะ จื้อแม่หยัง จำบ่ได้เหรอ แม่หยังอ่ะ แม่ตี้มา มันตบเขาแล้วอ่ะ ทีแรกจื้อ โอ้ เมินนะแกนี่ ปู๊นนะ บ้านป้อหลวงสีมากะ ฮะ ไปสร้างอันนั้นน่ะ สร้างส้วมนั่นน่ะ โอ้ บ้านป่าแดง ป่าไม้ ป่าแดดอะ ป่าแดง ป่าไม้แดง ป่าแดด เออ ป่าแดด ป่าแดด เออ โอ้ ป่าแดด แม่หยัง เมินล่ำได้โทรมาลูก เออ แม่จันฟอง จันฟอง แม่จันฟอง โฮ่งสิทธิ์ โฮ่งสิทธิ์กะ เจ้า สบายดีเนาะ เมินล่ำได้ เจ้า เจ้า เมินล่ำได้โทรหาท่านอาจารย์ แต่ฟังตลอด เจ้า ท่านอาจารย์ โอ้ สบายดีก่อเจ้า สบายดี บ่เมื่อย บ่เจ็บ บ่ไข้หยังอะแม่ ฝนตกของคนน่ะ ตกก็ย่างได้ 3 วันละ อ๋อ ตกแดดอะ ง่อมหาอยู่ มีโอกาสไปทำบุญหั่นน่ะ แต่ง่อมหาอยู่ บ่ได้ปะได้หยังกั๋นเมินแต่ เจ้า อยู่ดีมีสุขเน่อ จ๋ำได้เหรอ เอา จ๋ำอยู่ นึกได้ละ นึกได้ละ เออ อยู่ดีมีสุข เมื่ออันไปงานเปิ้น เออ แม่จันฟอง โฮ่งสิทธิ์ แม่นนะกะ เอ้า สายสุดท้าย สายสุดท้าย ได้เหีย 10 ค้างแถม 6 นาที เอาได้เหีย 12 ก็ได้เหรอ เอาเหียโลไป เจริญพร เจ้า เจ้า โทรจากไหน ดอยน้อยเจ้า อ๋อ บ่ใก้บ่ไก๋ ดอยน้อย ดอยหล่อ เจ้า เจ้า นิทานม่วนเนาะ โมทนา เจ้า สาธุ วันพุธหน้าก็มาฟังแถม เจริญพร เจริญพร เจ้า ไหว้สาเจ้า โทรจากไหน แม่สายทอง บ้านปงดอน แจ้ห่ม อ๋อ ปงดอน เจ้า แจ้ห่ม แม่ แต่ช่วงนี้แม่ได้ยินว่าเปิ้นจะงดวิทยุนี่หว่า หยังก่อ เปิ้นจะงดวิทยุออก มี บ่มี ออกปกติ เออ ใผว่า ใผว่า อันนี้เป๋นตุ๊เจ้า ตุ๊เจ้าตี้ไหน ตี้ไหน ตุ๊เจ้าไหน ตุ๊เจ้าตี้ไหนอ่ะ อาจ๋ารย์นี่หลวงปู่ไทยนะ ฮะ อาจ๋ารย์ อ๋อ ตุ๊ฟังตุ๊นี่ก่ะ ฟังตุ๊นี่ จะไปฟังตุ๊ไหนแถมอ่ะ ฟังตี้วิทยุคลื่น 104 นี่ก่ะ เออ ฟังตุ๊นี่อะ ฟังตุ๊ต๋นเนี่ย ต๋นอื่นอย่าไปฟังหยัง เปิ้นว่าแท้ๆ เราเปิ้นอันนี้เนี่ยเปิ้นจะงดดิ เออ อย่าไปกังวลเตื้อ มันบ่มาเถิงเตื้อ บ่าเดี่ยวนี้ได้ยินอยู่เหรอ อย่าไปกังวลนะ อย่าไปนอนบ่หลับแหม คนเฒ่าอย่าเป๋นก้ำกึ๊ดแถมก่ะ เออ อย่าไปกึ๊ดมันเน่อ เป๋นโทรศัพท์ของอาจ๋ารย์เน่อ เออ เจ้า โมทนา อย่าไปกึ๊ดหยัง ออกปกติ ฟังปกติ มันบ่ออกเพราะไฟดับเหียอันนะ ไฟดับเหียอะก่ะ ไฟดับเหีย อินเทอร์เน็ตล่มเหียอะก่ะ เจ้นใดไฟบ่ดับ อินเทอร์เน็ตบ่ล่มก็ออกไปเรื่อยๆ อะเนาะ เจริญพร ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ โอ้ เมินแล้วบ่ได้โทรหา แม่หยังอ้อ รายงานตั๋วหื้อครบ แม่เหลือน จันทร์เก่า ตำบลร่องเหยียม อำเภอลำปาง จังหวัดลำปางเจ้า จ๋ำได้แล้ว อยู่ดีมีสุข จ๋ำได้ก่ะ หื้อรายงานด้วยตั๋วเอง จ๋ำได้อยู่ เออ จ้า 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 สาธุ มาหื้อกำลังใจ๋เน่อ เอาละ ปอละ เวลา เออ อินดูเปิ้นเน่อ สายสุดท้ายเน่อ สุดท้าย เจริญพร นมัสการเจ้าท่านอาจ๋ารย์ โทรจากไหน เจ้า เจ้า โทรจากตางใด เออ แม่เสงี่ยม ไชยนาม อยู่บ้านโป่งเทวี อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเจ้า อ๋อ โป่งเทวี เจ้า อยู่ดีมีสุขเน่อ เจ้า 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 อ้าว สุดท้ายตี้โป่งเทวี อ่ะ บ่ทวนสายแล้วเนาะ เวลาหมดแล้วอะ บ่ทวนนะก้า เดี๋ยวเปิ้นจะตัดสัญญาณแล้ว ลาไปก่อนเน่อ โจคดีมีชัย หลับดีฝันดี ไหว้พระก่อนนอนเหียเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตรายโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง